會 start 過。嗯。OK，然後個 live 過一先呢，這幾，It's just it is not receiving enough video. I don't know why. OK，我個 copy 過啫，好過就我無寄 Facebook 無寄去。OK，sorry，啊，我你 continue 講，啊，個特別你接落去講你會，你你講你會有一個樓跤，伊 chapel 是樓頂有一間樓跤有一間啊，無相間來。因為樓跤係咁摸摸物件，係伊是 storage 啊，到頂啊，嚇，變做 storage 啊，咱生個地圖房摸摸。哦，所以叫人買一邊啦。嚇，伊毋是講袂使接，伊是講未用本啊，內邊無橋啊，是啥物？啊，OK OK。嗯，你往度用，甲了用樓頂啊，咯無用樓跤，樓頂伊個這擺伊就 clear，誠清氣，誠好啊，用用做伊有啥物activity 就佇遐個 main hall 咯。哦，所以伊伊個樓頂伊 chapel 伊伊毋是變做 chapel 去啦，伊做別項去，變做成個 hall event 去啊。嚇，對嚇。 event hall 呢？這是啊，像講做 station game 來講，較邊就是啊，啥，甲了人去遐邊 gather 咯。啊。了過來過來走出去外口 station one 啊，station two 安咯。啊哈哈。了我個做早起，個做暗暝嘛，所以暗暝較刺激嘛。哦。你你去到時攏較邊有已經有人講啊，哎呀，這間 Brothers Bungalow 貴啊咩啦？對啊，一路來有人甲咱知啊。啊，欸，這毋是 Brothers Bungalow 是第第一？第一大間啊。啊，所以第佢第第一個故事的，逐擺。我本毋知講伊到底有幾間房間的咋，因為真正大。伊講你百幾兩百人，伊會會本會大大會落的咋。伊成一個房間，予伊予你甲咱人舉舉桌仔啦。伊無伊無別的，所以逐個人舉桌仔。你家己舉去啊？無無人有的。哦哦，OK，你家己擔起啦，你家伊踏踏踏一踏一踏，你家己行你就愛啊，對對對對對，一人舉一張啦，厝倆暗暝就是睏桌仔。有幾人去一間房啊？maximum 應該是四個人會一個房間的。 OK，但係頭殼看咧，無伊無 furniture 無家私，有咩咧？房間無下空的空的，啊，了樓房的咋？哦。亂啊死暗暝，直接落砰砰砰砰。啊啊啊啊！啊，即有時你你去用彼个網過較濟到到半暝一二點，你閣誠濟人未無睏過的嘛。啊，你聽著聲就是個叮當叮當叮當。啊，了你本毋知是人啊鬼，人未睏。嚇了了你了攏較邊大時了，你有聽著物故事，你攏蹛了幾若暝？無啦，因為我捌用過兩三擺遐邊。有一擺我是佇我第會記就是吼，有一個啊 twin 的 sister。人去對面了，後下時我就做 station game 暗暝嘛。唔伊會伊是伊姊佮小妹咯。所以伊的姊都都揣規暝揣無伊的姊。了就是甲了人會 station game 無了啊，甲了物件無了了，所以人就愛去，就講伊姊揣無，毋知走去佗。了後過後就是去一個 toilet 咯，伊講應該是佇內面，因為吼伊個 toilet 吼鎖掉，誠久，閣無彼個人啊無出來。安咯，了過後聽著啊查某講。哈。啊，了入去話，伊看著伊姊佇內面。所以樣樣樣是講是樣走進去看著看著伊是去啊講的。對對，了閣看著有血啊，啥物啊，但毋知到底發生啥物事。喲，看著，看著血啊！啊，了到當今我本毋知正正到底發生啥事，敢若講啊無事啊無事啊，閣後仔敢若睏啊，到到第二，因為伊早早叫彼个厝主坐摩托載人落去啊。哦。所以伊是按怎揣著伊咧？伊按怎開門咧？也無樣，就是喲。我無我去本啊，到時樣較時就是樣幾若間參與小妹反正。你有聽著講哦？哈，有有。你有聽到人講是講無樣莫予共咱人入去，然後哪？哈，對，因為小濟人嘛，驚講等下小呼哈啦。啊。嗯，按喏。所以啊，叫人講啊，無事無事無事，走去睏去睏咧。對，我毋知講是關係啥物事啦，是鬼㗎，是啥物㗎，我毋知嘅。了特別講做一個 mystery 咯，有人講有血就對啦，伊有看著血。啊。哦。按喏。吉都伯，把你參望吉都伯歡迎。 Hello。來來來來來來，歡迎歡迎，繼續發。這聽到無？欸欸，你聽到我哦？欸。哈，攏攏最近住住人捌蹛過，捌去這個 Brothers Bungalow 會蹛過。甲達布魯一人，我毋敢去喎，因為因為我因為伊 because Brothers Bungalow 是你頂到，毋知當今 still 有啦，頂到是你 Catholic Church owned by Catholic Church 嘛，所以我人逐擺我嘅 church 欲做咩 activity 咧，都較便宜蹛彼邊，所以我較濟是有啥個 youth activity，我逐擺是去彼邊嘅。真便宜嘅。特別我真驚，因為我毋捌去過啊。我聽只只驚，所以我毋捌去過，就變做。你我聽到的是，我講聽我聽到的 Brothers Bungalow 呢是，伊有一個啊，伊 hall，I think 是你講的 hall event 的 hall。我捌聽過是，伊人講，人遐邊蹛是，伊人叫伊一，伊一個 wing 的叫麥去，maybe 是樓跤一間嘅。你伊伊伊講人暗暝過時，聽聽到上個有人 party 的聲呢款的。嗯，我聽過人講。哈，party 的聲，啊，無就是啥物洗衫機的聲，我 youth group 人共我講是聽到洗衫機的聲。伊講伊洗衫機啊，伊去蹛時洗衫機是，伊聲是，伊個伊 washing machine 特別特別用手 crank 嘅，伊有一個物件，哈，washing machine 的 crank 然後就。用手鉸。用手鉸喎，然後伊伊人捌人聽暗暝時暗暗時有聽，又毋知講是人是鬼洗衫，是物仔半暝二三點，你看人就伊聽著洗衫的聲，哐哐哐來鉸呢。按呢啦，我聽著的是，我家己有記無，我毋敢去。你講一道我會去啊？一道當然閣趁水哦嚇。應該是有啊，特別你無夠人，你問哪徛彼蹛。咱規定變了福建人，敢了去的。係啊，百幾人啊。哈，變了福建人。你去我去。哈？你有去啊？你去我去啊。哦，那是我去，你莫去啊？嗯。 OK 嘛，嗬。會使陪你去哦。喲，我講等笑到我等無幾層啊！咱逐擺錄音嘅鬼個時陣都是有出淡薄問題，你想講到咧，他每時無查彼問題就出來，我就知道啊，鬼鬼。你做 live recording 嘅多邊？係啦，特別 live recording 毋知有無毋知會嗬，彼邊有 line 哦。哦，肯定毋知有 WiFi 啊。有啦，咱去個係本來嗰個，phone 啊 phone 唔打對數咗嘛？欸，有的捌無啊？頂朝我無落去呢。別來曉啦。啊，有的捌 3G 真正捌，哦，真正 3G。 3G 3G 冇無啊，有的捌。 Kopi Hutan，Kopi Hutan 彼邊 3G 呢。嗯。你攏閣捌聽過檳榔葉的的別个鬼个故事哦？我欲聽者。還是咱家己經驗過鬼故事檳榔葉的？檳榔葉真濟鬼故事的。對，這個是 bungalow。啊，這欲數檳榔葉有鬼故事。厝小大間。哈。有時毋是鬼啦，真濟聲啦。頂日就是無你講啊，頂個日時候就是講啊，講伊看著啊，名稱係你啊？哦，毋是名稱啦。無，毋是名稱，你啊，你你房間你走去細細漢時，你講看著咧是啊。走去面頂看著我的鞋子走去面頂，特別毋是我的鞋子啊，別人來哈。你不是檳榔葉來啊？啊，檳榔葉。嗯。伊伊，I don't think is bungalow，所以佢袂話佢白，伊伊是伊講是 Woodside，Woodside。哦。較細間的。 Woodside 毋是 bungalow 啊嘛？Woodside 毋是咩？Bungalow，Woodside 毋是 bungalow 來啊？啊，是啦，是啦。One of the bungalow。哦。啊，邊個地方冇捌去過，brother 先？你捌去過啊？I think so, yeah。我捌看，是毋是你用坐咧節目架落來是會看著的？你看著一 part one part of it，伊是紅色的嘛？是拄過紅色的。嚇，有咩？On the way down 是到底佗邊落來是是到底？應該應該是看袂著的。係咯。應該你行不愛行 quite distance。我特別說毋知就得落啊。喲。等你對人去人去看啦。嗯。咱咱咱，OK，再趁水哦。哦，你叫南西 check 先啦，before 佢睡。係咪嘅？叫南西 check 先啊，before 佢睡。喲，唔知南西唔知愛去嗬。你叫佢去，一啲都免去甲應。特別我驚，特別我閣驚，我個就是講，我特別想呢，我毋是驚講看著鬼就，我是驚講伊飼我就喲。我驚伊 psychologically 做成伊 disturb 你啊。哦。我鬼哦，我是無驚。哈。我哋一個人去，會走咯，聽到你聲。是咩？會咩？特別咧，咯，一人都未熟咧，你一兩人去較熟嘅。唔係，你特別你你嘛看到，你去我。你講幾個數啊？嚇！我繼續努力幾個數字你，係你。來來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 來講。來來來來。你講你講先啦，你講先啦。冇啊冇啊。我去。我等你講。係咪你來走啊？你來走啦。我來走。 OK OK，感謝。你講過一個咧？過一個。嗰隻我講嘅啊，哈哈，你講你講先。我講真濟幾個歲，伊看伊伊個伊個拉薩對的，所以伊去大本，啊，伊去伊去越南啊，伊本看。當今你最近話你冇有啊？最近最最近無是我我 friend 最近捌著一個一個朋友。啊，點樣先看著？伊是伊個翁吼，會 classmate gathering 落來 KL。啊。樣的中學中啊中學的同學吼，毋知20-20年，反正嘛來 KL gathering，所以本來落來 KL，樣睡一個啊 Airbnb，所以啊個會有10個房間的，所以樣幾若個 family 甲咱白白帶入去過一暝。了伊有一個啊同學的，毋知是某啊某啊是表小妹款的，看會著物件的。所以伊就伊就來咯，共講，了伊共人講亂過暝啦，我去暝莫過。哦。了過後咧吼，伊叫我朋友啊 like 伊的 Facebook，伊伊真𠢕畫圖的。啊。所以吼，伊會畫講，你看著的，佮我看著的是按怎？耶。啊！伊 post 伊 Facebook，伊講哈，你看著彼个草包是青青一片草爾，但比我看著的草草包內面有啥物？所以朋友看伊 Facebook，伊伊畫甲誠媠的，所以伊誠，你看著清誠清楚，伊畫誠清楚，講伊看著是按怎，咱看著是按怎。了伊伊會哦，是是。嗯，我知我袂記家己伊的 Facebook 的 ID 啦，啊，無會使會使看吼。哈，你叫我較辦是叫我，無 before 我放會使會使，哈，我使行去去。我 earphone 無 low battery，哈，low bat low bat。OK OK，all right all right。 OK 啊，人人 continue 講。快啲發，誒佢這個對嚟講，講感謝感謝。拜，卡達布魯，拜拜。卡達布魯是卡達布魯是 original，邊個福建聲講。頭一批，頭一批，拜。頭一批，伊個2005年 start 時就聽。上擺還是伊驚個袂聽，立立場驚袂出大個，立場加加咁啊，這個。卡達布魯。OK，來，我欲聽啊，卡杜巴，卡杜巴。喂，我最近聽古早的這個幾個故事啊，有的字詞語吼。得一個，得一個，你講下得一個，你聽著想。但比但比，愛Apple 的吼，Apple 的 Podcast 伊無吼，你古早古早你出袂著，但比 Android 的吼，你古早會 download 個了。你當我 download 600幾出，我 download 個了。你會使，但係你無伊無相個 feed。伊我我我刷，because 我 feed 了，我 feed 咧介紹我，予我 feed 較 slow 啊，所以我變做我 download 我我你舊的 feed 條都去下伊家己的 RSS feed 入去，然後就 download 舊的小啊，頭一出去。你去你去邊個學見到講嘅網頁啊？這手邊嘅位，你會使看 archive 嘅 episode 裡，彼邊有一個新另外一個 R 啊，這個伊 archive 嘅 RSS feed，你用你 feed 了後，入去 podcast 是 subscribe 咧，下你 feed 入去是一對你對 download 舊 episode 過來啊。我我 download 了啦，我 keep 我 keep 他頭前誒，啊你舊嘅 episode 誒誒 feed，我直直刷過去，所以新嘅 episode 差唔多有100出可能。嗯，了，你頭是是 tsunami 嗬？啊，對哦。對。了，誒，了講話你，你會記講我頂到舊的幾個故事係咪？你講講刺激。啊，特別聽聽到，有會記哩啦。你會記得？但係特別聽，特別聽的是有一出，你如果愛 edit 無 edit 你啊，這樣啦嚇，咿咿哇哇講到袂曉講嘢，會記哦。未記啊，講未？你會記咩 episode 咯？學幾對啊，咩咩咩啊？特別驚了毛毛菇了，咿咿哇哇。哦。但係古早幾個數啊，好像短爾，這個啊，無夠針性本啊。我隔了冰島的舊的 podcast，隔了不是差唔多個40、50分鐘。對哦。你隔了人直直 complain 講上短嘛，所以咱嘛是做較長去哦。了啊了了，你講下你的最近新的啥物？啊，我有兩個等尋短啦，聽短先啦嚇。啊。等你咧，我有收音有予你 proof 過。哈咪？如果 proof 啊，你欲叫啊？啊，我哦啊，我佇都看看著咧。嗯。哦，你寄，你會使寄到這個啊 Skype 了喲。你今日我講是我行路，家己家我講了下家行路。啊，OK OK，你會使寄到 Skype 為了，我一頭到佇 Skype 會使到佇 Facebook 啊 YouTube 會看著本。按怎啊？我無來聽下你按怎啊？你寄到佇 Skype 的 chat 裡咯，小英啊。 Send message。哦，OK，so 我等下我 drag 嘅啦嚇。啊，你寄咯。我 drag 咧，我。等下，make sure 我寄條 file 咯。哦，你 file。send。你看先，你咁樣我過來講。哦，你使呀！我使你陪我放學，敢人看 YouTube，人敢看啊？看看看看看。我我講，你告訴你告訴我講咗先，得無？好無？我得無？所以你會訂新個。哦，OK OK。是。 OK。我無看到 chat。有咧。有啊咩？等咧。我無看到啊！你是 send 你 chat 了，還是 send 到啲 group chat 的位？你得去你 group chat 的位啊，好，等你 chat open conversation。哦，我 direct send 予你誒，我唔是 send 到 group，我是 send direct 予你呢。哦，哦，I see 你 send 予我呢，OK，OK，我看到。耶，媽嘛！哎呦，我唔敢開。你使寄去你 group chat 咯？唔係對，咁咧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 ，嚇嚇嚇！哎呦，我 I see，我唔敢看，我看到這個你。我咁咧，我做我電腦死死了，電腦無好嘅。哦。Yeah my god！OK OK，來你講講呢時我個放下。嗯嗯嗯嗯。好 OK。 OK，我先講第先啦，我講一次一個白白人嘅嚟講啦嚇。啊 OK。我先講啥物事，我一段節無來嘛對哦。嚇。 Hello。嚇對。 Hello，Hello。喲。你未聽到啊？聽聽下。啊啦啦啦。又死個在插亂了，Oh my god！快去困啦，快去困啦。好啦，我快去困了，拜拜。唔係唔係，係咩事？係咩事？你聽未到話咩？唐金？Hello。聽未到，真係啊！家己喺家己攏個了。啊，OK。啊，聽到啦嚇。啊，聽到。我整我應該是兩集我無來。嗯，兩個節。我啊，我 last 2 months 啦，一個月啦。兩集嘛。我三個月。啊，OK 啊，OK 啦。啊，你 call in 一道，係啊，last month 你 call in 一道。 last month 你無佇。 The one before 是有一支 call in 一道。啊，有有。 June 啦，June 也是。啊。發生有發生真無好物件嘛？哦，是啊，啥物事？運氣真啊加加加，OK，我講啦嚇，我就落去啦嚇。嚇。你我琴日咧講啥物事，我運氣會加啦。了，我揣著講按怎運氣加，了按怎予我運氣放個好多種魚的。嚇。是真啊真啊無好數字，所以有人講啊，愛看著鬼看著鬼哦。你運氣。啊，問去學，問問，you be careful what you wish for 啦，因為這個物件，伊個嚟，像你講嘅咯，伊 messes with your head 嘅咯。啊，係啦係啦。 OK，我講嘅無電腦這個啦嚇。電腦這個咧，伊我無看到，但比咧這個 OK，按呢款啊，我電腦這個，我逐逐暝咧吼，我是飼 stray cat 的。嚇嚇，我看到你對頭先去把它放咧 Instagram 你貓飼貓嚇？啊，我毋捌 feel 呢個，去感覺 Shah Alam 蒲種了，梳邦啦芳轉一大樓有看到貓我就飼咯，特別特特特特暝咯。了彼暝吼，我愛落去飼時咧，第一關彼樓的人落來，是往一電梯啦。了，伊電梯內面咧有三個人。啦，你厝落來啦。啊啊，我的厝落來著，講到位啦。伊樣地大，當地關，你將落來咯。歹勢，歹勢。了，內面咧，有一個紅毛狗，一個長人，摻一個囡仔。人誒，人誒，OK，人誒。按呢，你聽，你聽先，人來。伊囡仔真係趣味，按家族啦，伊囡仔是參精啦，應該是啦，紅毛咯。伊囡仔就是伊囡仔加個頭毛會裝，計趣味，像個這個 Portuguese 這個查某囡仔，你記哦？耶！水啦，咪嘢，趣味趣味彼種的啦。你講 Portuguese 什麼嘢嘛？Portuguese 囡仔趣味嗎？了。了，伊咪就到我的 floor 咯，停到我的 floor。了，伊伊囡仔兩個水咯，無應該是無講講話啦。第幾樓？第幾樓啦？無無無，伊水伊水內面有 passenger 幾個人。哦，OK，Yeah, my shit, shit. OK。伊講，Mom, one, two, three, four。了伊伊老爸爸講咯，Good girl。伊水著了四個人嘛，來欲電梯內面嘛。了，我落到第八樓第七樓時，門開咗喲。了無人。了我嘛去看咯。了伊囡仔佢佢在發水的喲。One, two, three, four, five。你發伊伊老爸就擦擦擦掉啦，伊老爸講，No, that's wrong. We only have four of us. 了伊囡仔在講咩咯？No, Dad. There was someone stand beside the uncle。呀，講路啊！伊個看著我，伊個看我，伊就企佇我邊仔位。呀，呀，你有感覺到風險？啊，無無記著，因為我接電話嘛，我接電話我聽講了嘛。了落到後尾一樓時，用電視了，幾了幾了三人，我攏電視了。好啊，咁 uncomfortable 就唔講話嚇。對對，聽一個惡語去了，咱落到下是伊老爸拍我拳頭咯，伊講，莫莫這啊莫這個事，是囡仔講話。啊，囡仔莫講話袂重視。哈哈哈哈。了，你一落街時，我開門好像出嘛，因為我我我 security 真係飛的嘛，真係一個咧嘛。了，用我會行出去時，我閣開一個門的嘛。了，我開門予人三人行出去咯。了，我開予人三人行出去了，我出去咯。伊囡仔講咩了？You should open the door for the mean the old old uncle something like that。哎呀，呀，按呢爾咯，這是對啦。呀，爽哦，I mean，爽。但係我講聽，你聽到時你就想到，哦，我都欲來錄音了。無啦，彼個，這個無啦，這個你在講講直直看彼物件吼，你直直來講哦，等人講，毋知毋知是老食的，直直看著鬼个。Remember，你問過我嘛？你講，個都捌啦，你你物件你共別人講的哦，是毋是？哈哈。你共這個英國中漢人講就是從假咯。人就講你笑嘛。啊，無我邊咧好見愛，逐逐個逐逐你過節一擺。我緊聽，喲，OK，喲。你 consider 成買呢呢對，OK。啊，但嘅問題我做，你你等下好你看就應該我老嘅問題後尾過來講。嚇，OK OK，別人講先啊。喲，等我我喂，你驚兩點喎？兩點時候我咁擺下。兩點是我去兩點。這是毛毛菇來啊！啊，Hello，毛毛菇歡迎。你好，你好，你翕兩點啦？你講學你你還是 something 嘅翕兩點？特別你肯定會使行兩條線，因為是 group chat 嚟哦。按出行咧嚇？你你去咧啊？當然當今咧 chat 位下，Skype 位下，你有聲你有四條聲應該了做條邊哦。 Okay, all right. Then 伊 on the bottom right 呀，伊有一個 open conversation，就係講一個 bubble chat 嘅 chat 嘅 bubble。即 open conversation 好了。 OK。你 click open conversation 咧，伊就會出 message 到底接出邊咯。啊，你到底下邊嚇，你使寫到下 send 到底下邊嘅肯定。哦，所以比較難看。啊，對，你使等你點點點 add file 上面會使，你三點嘅。哦，啊，所以肯定肯定你 send 入邊，肯定你 send 嘅，所以就覺得人人講話人會看到㗎啦。 OK，OK，OK，all right，all right。 OK，了 OK 來，別人啊，當我會學，我就是講，我會學啊，杜囝，杜囝來講就杜囝。啊，搞啦搞啦。啊，來。啊，OK，這個是蹛阿毛花園嘅嗰隻。所以我下晡時咧，我係咪啊？食久啊？無，這個無愈最近啊，because 無愈最近我予我的囡仔樣去讀彼個水盤，你知，彼個直直直直按呢啊，所以伊的 tuition 嘛是誠晏彼邊啊，所以阮袂轉厝啊，閣再落去了點聲，所以阮放養啊，了就是去 waterfall 邊嘛去行步行兩三繞按呢款啊，了伊是下晡的，你知2點幾按呢款，所以阮就去行行行，了你知一下入去彼邊遐，伊有一個正手倒手的嘛，所以有一個正手的是行彼個平路的，了閣一個是著欲起山啦，按呢，了我就共翁講，欸，我無力行，我行平，你知，了就老就講，欸，你行對面啊，咧就 OK 啊，伊就伊毋是行，伊是 slow jog，你知，所以我就慢慢行行，彼條路是較短，了就共伊講我等你就佇彼個 bridge 位，彼個橋邊，彼有一個橋的嘛，彼邊有一個橋，講伊 junction 落來的。是檳城 bridge 款的嚇？毋是毋是毋是，較過彼邊講欲行一個一個 round 按呢款的。 OK。所以我去彼邊共伊講我蹛邊等你啊，了下晡無人的，就 actually botanical garden 是下晡無人的，了就行行行就徛邊等啊，介久咋，等啊等啊，講解啊啦，無人啊，我就淡薄 feel 著無爽按呢款了咋，了就講下無要緊啊，按呢講我家己行，我就行到去大門彼邊等伊哦。了我這邊行行行落去的時，你閣再是對彼個 lily pond 咋，我無去去啦，你過彼個 lily pond 了，伊就到彼個 Rumah Orchid 啊嘛。了我一下過彼邊曉，我聽著人 jogging 的聲咋，你知 sport shoe 啊，然後就講啊 OK 啦，有教完啦，莫管伊啊。了我就行，慢慢行，慢慢行，慢慢行，欸，啊怎閣無過咋？了我本無去想 anything，哈，我本無去想 anything。了我就過彼邊暗暗啊，我就較欲過，較欲行，較欲行，較欲行。啊，怎這個人閣蹛後尾佇走的無掛我，你知？Because if 伊是佇走啊，伊定著定著掛我咧嘛。了我就講，哼，可能是我翁共𨑨迌啊，啥物啊，莫管伊哦。了慢慢行行行，我一下過彼 Rumah Orchid 啊，我就 feel 到講，哼，應該是彼個物件啦。了我就較欲行咯，我較欲行行行，彼邊落去。你無變過你笑啊！你個變我淡薄 suspect 咯，我淡薄agak agak 應該是啊，了我無敢confirm 咋，了我就閣再行，because 我閣再落去彼邊伊就關啊嘛，彼邊伊有一個大大欉，特別誠關啊彼邊，了我就到彼邊啊，我停落來了咋，我停落來啊，我就等咯，喂，跤步踮去喎。耶！你在嚇你，伊跤步滿嚇。吼，了了，我一頭變過伊看。啊！哎喲，了。無人。耶！無人。了了，我一頭袂記啊，了，分走。你走。走得去啊咧，走得去啊咧，大門彼邊的位。哈。了了，翁行落來，伊看無我咧，伊就伊陣是醒目咧，伊就一頭行。你講我佇彼邊等你看你無佇，我講無無無，共伊講我等你上久啊，所以我一頭家己行落去先啊。我講你𠢕本來會曉揣我，你伊本無問啊，啥物事啦。所以 after that 時我共伊講，欸，你莫放我一人啊，咱白白行好，你莫走啦，咱白白行。所以我共伊行咯，頂個行兩啦，了我轉到厝我才共伊講按呢按呢。欸哦，但伊伊 actually 按呢款物件伊無物相信的啦。伊成日講啊，記得你講我嘛聽按呢款樣。就你你家己家咩啦？我會我 sometimes 我會看著，但較濟我是會 feel 著較濟。嗯，我 feel 著較濟。下晡啊，下晡咗，吼，下晡咗，but one thing 下晡伊正伊真正靜的內面無人的。啊，伊個伊伊們咧莊跤的哦。哈，彼個是佇佇彼個彼個 Lily Pond 那邊落來哦，彼邊是樹莊跤個了，暗暗按呢款咯。啊哈，彼邊都較陰哦。所以我無行去啊，彼邊無，彼邊誠 minor 無物半項的。彼邊 OK 啦，我無物驚。哈，你去看，你2點幾去？報名啊？無啦，下晡啦。我哋呢個有人報下晡2點幾。哈咪叫我哋呢個 garden 伊8點冚的。哦。 8點暗暝。哦。啊，伊袂。咱咪頭白入去，白入去。會使。莫笑你吹皮聽咧。而家而家就是。了啊，我欲個我欲啊，滴家機滴家機，你幾個時間講滴家機？有。來。啊，tapi 毋是我的啦，是我的同事的。哈哈。伊伊 baru 啊7月嘛。了伊伊哈伊規個伊規家人是有淡薄，伊會有啊伊嘛會看著伊的無伊的小弟看著伊有 feel 著的，了伊的嘛毋知有時啥個本是有感覺著的咯。了有一擺啊，伊人出去食行，轉來食飯。等陣等陣，人聽毛毛菇幫手。唔是啦，水滴的聲。哦哦哦。毛毛菇出名嘞。我就奇怪咩聲來。喂，水滴滴哩哦。OK，來就會講這個機，你同事啊，你厝人看著的哈。啊，覺得啊，看伊厝人看著的，了伊有一個有一擺是出去食飯，轉來的時啊，伊的小弟，伊小弟啊個是七十無9歲，9歲細，哈，細漢爾，了伊伊講有 uncle 有 uncle，講 hello uncle，款啊，tapi 看無啊，了伊我當時是 feel 著的咯，所以伊會甲了無床了咯。去無床啊！伊有伊感覺著的是伊是無床了的，啊了 OK 無物件咯，了伊開伊嘛開門啊，伊人伊嘛開門的時咧，伊就有聞著一個味啊，彼個啥啊臭味的呢款的味哦。伊阿媽本聞著，伊嘛本聞著。哦。啊，佇內面厝的哦，所以伊行過一房，應該是近近彼個煮食位啦，係 kitchen 位啊。伊閣感覺著彼個冷的冷的 feeling 啊，了閣起毛。哦。無幾層啊？欸，無幾層啊，所以按呢款爾咯。伊敢若伊伊阿媽佮伊媽，敢若聞著彼個味啊，是7月爾。哦。哈。我呢七月，7月才聞著味的。嗯，按呢款咯。英文啊？咩聲來？味啊！有人講話。你看毛毛菇。毛毛菇做食這毛毛菇啲手手托開啊，啲手托開啊。啊！我都真正細聲了嘛，無大聲啦。我哋反正就講話。我欲看石頭跤咯，骨力咯，啊！這你骨力嘅咩？無事做嗎？無事做。係咪？講講咧，夠我講啦，係咪？來，當機啦，你講啊，你講嘅事啊。啦，毛毛菇嘅事。我看到毛，唔使講，我唔我看到毛毛菇嘅較脆。冇冇，按呢我看到毛毛菇較脆。 OK，拜拜。彼個老君厝的啊，我有捌講過啊嚇。無。第一我是老君厝。啊，GH。嗯。熱嘟。嚇。嚇嚇。無緊啦。按呢正經啊，嗬。嚇。了了，我上到頂吼頂quite some time ago 啦，古早頭頭頭頭去住老君厝的時，啊，目睭的事的時，了我住真正濟人的咯，OK，normal，了我有 request 啊去兩個人的啦，特別彼個是，等陣，這是欲睏了啊啊！哇！半點鐘欲睏了。有，爸爸講啦，拜拜。半點鐘你無去揣毛毛菇啊？嗯，毛毛菇坐你去食。嚇，毛毛菇到邊咧？你出邊咧？是共人講啊？我到邊嘛？好。嚇，你到邊咧？我都唔知到 KL 咩？我想你到 KL。OK，到 KL。我想你到 KL 個。哇，無，我到邊咧？OK OK，去垂陽，去垂陽啦，出一陣。你去食 bubble tea 月餅，OK。 OK。 Good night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 。 OK，了當今。了。嘛話你 Alex 你來是就愛出環境啊？係啦，我冇就 complain。 complain 未講都講話亂呀。好啦，OK 嚇，了了，講到到啦。屌，真好笑啊！OK，了。我 request 去等陣，這是落幾整啊？冇冇估？啊，啲10年啊，咯，十幾年有啦，十幾年。所以啊，你目睭，你去看你目睭的時啊？啊，對對對對，了了了，彼陣時我無著穿掉彼個Google 咯，看袂著的啦，但砸掉你目睭的嘛。所以了我 OK 啦，彼個過也無做，了了無 transfer manage to transfer 去兩個人住的啦。了毋過彼兩個人住的是愛還錢的啦，了誠少會趁著，因為伊予彼個政府部門的人爾嘛。嚇，了 OK，了了 finally 趁入去，了我入去了，哇！大間咯！伊上加有半個 basketball 按呢大个咋，予兩個八爾的咋。Yes，嚇了了，咱行入去頭一個道，了伊就是 basin，了你閣入個第二個道，就是到你 on the left hand side 是你的門床咯，頭一張。了第二張就是不是 on the left hand side 啦，continue 嘛是第二張咯。了閣接落去就是一個 toilet。OK，了 right hand side 呢是一個living room 來的，有 sofa，有電視機，予你坐。啊，OK，彼個了莫講，了了頭一暝，我冇估啊頭一暝咱蹛，你你 camera 實較懸，就無我看著你面。是嗎？OK，按呢款。哈，那個看著 OK 了。 OK，嚇了了了頭一暝無蹛了無爽爽啦，了誠早就睏了。了彼一暝，彼個 floor 應該是3樓，抑是5樓，我袂記了。了彼一暝落雨咋，落真正大雨，了咱聽袂著的嘛，過咱蹛懸，都聽袂著伊的雨交樓到塗跤的聲咯，直直直直咱聽無，是看著外口有雨按呢款爾咯。了伊伊伊後尾彼邊 toilet 彼邊就是規片，敢若是 toilet 的咋。了毋過咱的甲了人，甲了人就去外口的 toilet 的啊，是佇你房？無無，家己的拍家己房間的 toilet 來。嚇嚇 private 的，了後尾 toilet 後尾就是規片的棚仔啦，棚仔咧，因為咱懸嘛，無看袂著彼個 street light 照入來的嘛。對，無靠彼個外口彼個 maybe 車淡薄淡薄漢入來，啦，冚過冚較了了嘛。了哦，彼一暝落雨，有別人，有第二人啊，是無無無人無人，我一人蹛爾。了我有 company 啦，我 company 彼是我 sister 啦，我 sister 伊陪我咯。嚇，了了伊嘛家己紮彼個布椅，彼個廳椅去咯。了彼個廳椅，伊就無放 in between 頭一個 bed 佮第二個 bed 的中間，因為彼邊有 curtain 嘛。了伊無放我的另外一個 side，that means 開門頭一個就是伊伊的門床啊，佮佮我的門床咯。了伊的布椅是真正矮的。你下布椅矮咱門床懸嘛？OK 啊，時間來了，到暗暝11點幾，可能12點了。了，佮了事實是睏了，佮了睏了。了我 sister 阮睏了的，你伊無啦啦，伊佇門床跤，伊閃直直過去，伊看到有只有兩隻跤佇彼邊。呀，徛了啊！哈！呀！伊毋是徛咗咗，伊伊行出來你知哦。你我實在講是你哦，是我無？伊個拍我就，因為欸無啊，我到佇門層位啊。咧伊個坐坐起來看，你知？哈！伊坐起來無 over 我 body direct 去彼個 direction 個個燈我無冚嘛。咧伊講無人喎，無人。哈！了了了，我實在講，伊咪講，你你你有 feel 到我無咧？我講零零啊，真正真正零的啦，好一暝，毋知啥物事。啊，彼個毋要緊，咱睏就轉咯。了睏睏睏，了第二暝無事了咯。等陣，無無久，我欲看，就是講伊就佇眠床，因為伊會播伊只技術，所以伊變其實伊看到 under 你眠床跤啦，是哦。對，一頭一頭到 toilet 位哈。哦。啊！你伊其實我徛到你眠床的邊啊，那看哪會看到是？無無無，哦，就佇 toilet 彼邊嘅。 from toilet 行出來。哦。你 from toilet 行出來，了了毋要緊，了了毋過頭一暝過了都無事啊，煞了。了第二暝我人咪講 OK，驚了嘛，無去開 toilet 的火。欸，死人咪是講，tak boleh buka toilet 啊，tak boleh 啊，該愛閂電啦，應該是啦。嚇，了了無冚冚咯無法咯，第二暝。了就是到我，我去 toilet，因為我第二暝我知講彼邊 area 是按怎行了嘛。了本是我一人睏啊，本是我一人無第二個 patient。了我下暝我行毋知幾點，了我本行行去了，我 sister 問我講，欸，你愛我 help 咪去 toilet？我講免免免，我講緊緊爾，過一個 bed 就是到 toilet 了的。了我無慢慢行去，行行行行啦，嘣嘣嘣，了你知講彼個飯床尾毋是有桌頂的咩？嗯。吼，彼個 patient 食物件有無落的啊？了，嚇，了無行我無幫著伊飯床，了我無順過去幫伊桌頂，我嘛啪啪啪啪啪啪，了無行入去 toilet 啦，無事咯，幫助。了我行到底出來，我行無我幫助，我說尋幫西，嚇，所以我幫西了我出來，了死了我 lost direction。哦。哎喲。揣無去。我阿家嚇，我揣無去，了我無阿家是按呢可能佢淡薄彎左手，當然應該是彎正手啦。了咱無彎正手行行行去，了 suddenly 有一個聲共我講袂夠過，你頭前袂夠過。華語講唐人話。哦，查埔查埔了我就查埔來查埔來，了解好笑的啊！了我我行行行到甲伊門床愛了了者喲，了我閣共伊講嗯，thank you。了我慢慢走去門床裡睏了，了我就去冚被單了，我舉我 sister，我講是是有新的 patient 入來，伊講無啊。了我講你有聽著聲？伊講無啊，無聽著聲，好彩哦。哇，閣較閣較準，了了死了，到暗暝了。你聽著，你你就聽著伊聲是，你是想講是 maybe 有新的 patient 是？啊，我想講有新的 patient。啊，你無想著啦？我想有新的 patient，無無想著。了了上幾一暝本較晚淡薄了，應該是早起三四點啦，聽著外口有彼個物事佇行來行去啊，嘰咕嘰咕嘰咕，我愛去叫人請換 bedsheet 換毋知做啥物仔的啦，真入痟的啦。了我時陣閣再閣再看，死！閣再有一隻跤行出來，女子啊，女子看著啊，哈，閣再佇門床跤掩過去。喲，哈，哈，這個有得我沒有講哦。了毋要緊，行頭一個，你講咩？這個你講咩？還沒講咩？頭一個頭一隻跤，頭一對跤，是無 tag 無 tag 的。無啥物？OK，他行出 tag tag T A G tag，拜拜拜。無啥物來，無 back 啥物？tag，還是無 tag 呢？tag tag 啥物物件？ patient 的 tag 咗。聽我講，無你聽我講了勢，頭一隻跤行出來無事，normal 的跤通行出來爾。了後尾閣對一隻跤，對一雙的跤出來。了伊是無搭佇塗跤，伊漸漸的彼個跤。伊那款調調啊，是個調調，雞巴！啊！要緊，喏，伊是種閣無蝦米個咋？佢吼，伊看會著有淡薄的火啊，看著伊的兩個兩個按怎講啊？伊的伊的拇指啊，拇指拇指。哦，伊遮你講。拇兩個拇指啊，遮你講哈。拔掉一個 tag 的。哇 shit！ Shit! Oh shit! Yeah, shit! Oh god! 我指直頭徛起來，未臭話咧，講未未大啦，未大啦，今日去大一隻人嘅，擺大嘅兩人嘅，講未大啦，未大了。欸，等陣，等陣，我聽，所以你講啊，第二道伊看到的是啊，伊是看到閣一，所以看到兩 set 的跤，一 set 跤行出來咧，後尾閣對調出來。對，哦，嚇，後尾閣對調出來，一一對跤有滴的啦，兩個跤再合調的呢，可能。喲，伊是成個人死的時頭你調調咧，伊跤呢頭你 identify 是啥物人的，嚇？應該是到彼个成都那邊的。哦，成幫伊行出來。嚇！你伊是伊一塊，但係是鋪怪怪木咯，伊就佇下底看著伊鋪著伊跤出來。你嚇咯，伊針針針按呢款咯，嚇。成個人叫暗按呢款咯。喲，針針喲，這是 Alex，這是講埋，這是講埋。啊，請問我會使去睏啊未啊？袂使，你是怎？你是做囝啊？袂使，袂使。咱就欲做一个啦，咱做一个較袂呢。 ketupat 的我未出過。係啦，ketupat 咧，啊啦，我欲講講，Oh my god，這 episode 好了哦。OK，喲，了，你啊，毛骨毛骨定嘅。毛毛，哎喲，freeze 起啊，毛毛菇，毛毛菇。嗱，我看到，問我講嘅哦。毛毛菇定起喎。我真係伊紅險笑，誒誒誒誒，估是紅險我笑到，Alex 個鬥塊手會講。你人你人若是是你來咧，你看到你看你看你人做咧 reaction。嚇？看袂看 continue 睏。看袂 continue。誒未啊！你你講鋪就你叫我看袂到，我未，我我我就愛查，我就愛去查啦。哦，你就欲去 check 啊？你是講？嚇！但係無我我未我未睏啊。你若是講你看到你去 check 的時候，你去你去 check 的時候看無半，上一次你看 check 起來都無看到物件，敢若民生卡會看到爾嘛？嚇！你若是就敢若。我嘛啊嚇！我知啦咯，我目鏡咯。啊！特別但你欲等噶嘛？就去甲換的時，你現時換呢？現時啦。換來換去嘛是相的，毋是咩？嘛是相甲帶內面了咩？就是講我頂到我去我舊我爸就是陸軍處住彼上面時，我毋知規暝按呢濟人吼，我有咧看到是人是鬼，我毋知。我覺得誠雜誠雜哦，人誠濟。是講阮頂誠驚，就是毋是驚啦？我聽著我淡薄刺激，就是伊有一個名稱，我佮我爸睏隔暝嘛。然後伊有一個名稱咧，伊一個翁翁翁哥老老的，伊就伊啥伊直直發燒袂退啊。了後伊的某就佇遐邊，了有時伊家己行彼個大欄，可能係予伊予伊冷哦。了後特別伊規暝，你聽著伊直直啥念經的呢，煩啊煩啊，所以伊念伊伊的伊的，伊毋是念經啊，毋係咪不叫拜在，伊是。伊是念經咯，伊上個伊是真的是叫毋知物啊？你就是講人上欲死欲死的，可能是啊，你你你哦，雅仙。哈！伊啥？你直直聽著伊直直響伊厝人直直念予伊，抑是伊家己，伊家己啥直直參了，是直直講呢？啥在念念經的咧，咧回教經。那咪是欲予伊去，叫伊去的那款的意思啊？伊無，伊是啥保庇保庇伊那款的意思。哈！伊人叫伊人叫問我執。無無無無無，雅仙嚟。這個是用用是 recite，用 recite surah Yasin，Yasin 是講你破病啊，你食力啦，係 recite 這個這個這個。啊，這兩個你使講我聽下，這聲較像。伊短短爾，毋是講較長的。La ilaha illallah 是哦。哈哈哈哈！伊個。哈。因為因為 OK，按說伊念咧咧，伊是叫彼個破病的人，伊念，因為念這個經的人哦，伊的喙也免叮當，按怎？伊頭前伊的對面會立，下底立啊免叮當啊，伊不會袂使。哦，哦，對對對，對，伊是用伊字怎麼啦啦呀啦，但是。對啊，La ilaha illallah，所以伊立無叮當。哦，這我直直規暝，我直直聽著，看咯，了。伊伊伊聽到是伊是，because 是只艱苦的頂啊，你都聽到是伊講伊伊講的是誠誠誠誠艱苦呢。你刺激哦，刺激咯，所以我聽到我規暝我直聽到，伊個毋是講誠大但你唔是講聲。後尾伊這 patient 是無死咩？無無無，伊好就是好去。啊，後尾你講好去嘛？啊，伊好去，然後我個到底去 meet 伊某個，我 after 我爸出。伊就想伊伊就想平人平人是喏咩啊？咱毋是平人係血咧，毋是念咩？哦，南無阿彌陀佛，啊，你看你到啊，看成啦嚇。誒，無管啥物經文，你暗時拄落本書聽到經文起義的。我我所以我知，因為我看到伊就佇我頭前爾，夾眠床，通夾夾地，然後爾，所以我會看到伊是講我。我就是講聽暗暝，我佇路邊睏嘛，你這睏了是半暝半醒半睏咧，看我爸者，了時直直佇規暝直直聽著，然後喏，你一聽，兩時我就講伊是成個，哦，伊真艱苦，哦，哇，哎呦，就想哦，哈哈想哦，我巴手，我巴手。無做歌星，無做明星，是那是那是那分。做 podcast 無單位。安那，把但我無講做是攏地人好啊，OK。誒，你你你講按呢款就刺激，嗱，使我到 hospital 做工嘅時，有時彼個你彼個咩啊？彼個老人嘅話，就是你你是彼個阿妹，ミス啊！你死，哎呦天！你死，規暝無停嘅，煞在你死啊！哦，你做你冇 FLN 哦。 check 人。彼個是毋是人來？人來人來，啊！你是你只老醫啊，應該就老啊，你多存啊，你一代邊，規暝就是代邊慘咯。你死啊！哎呦天，你死！哎呦！誒，我講你講你死無買菜啊，去去慘咯。老官講到啲老官厝啦，嗬，我厝內人嗬，結了入過老官厝的啊。嚇！我老爸，我老爸最近啊，冇啊啊，博士都嘛知咯。啊，我老爸，我的小弟，我的第四小弟，我的小妹，結了結了入老官厝過的啊，所以我往去老官厝去 visit 樣時啊。達到達到出來時，真 down 才袂睏的，佢咩？哦，袂睏，as is like 毋是講 fat 你就袂睏，是講伊內面會有會 energy 嗬，伊若無好的。好啦好啦。呢個我估計接觸接觸。特別往時你關事啊，你變做成個有鹹，伊有燒起啊，你袂伊袂呢？你無你無成個上，你無當邊做工的人係你成久久去一擺的時啊，你成個無你袂放你迄個燒過，你知道？有你想做落姑娘，咪個了伊死白去啊，個了你物件都無啦啥。哦，我我有一個 cousin 啊，我的媽誒誒表姊的誒誒誒誒囝啊，伊讀 JPA scholar，伊做老軍嘛，伊嘛送伊去啊 Seremban 彼邊咯。了呢，伊啊伊若無鐵氣的喎，伊做老軍啊，伊無殺氣的喎。伊講伊驚著，伊看著，哈啊！伊感覺著伊真驚的咯，伊驚甲 depression 咯，老軍呢？瞓覺咯。哦，那老軍毋是會殺氣真啊大的咩？瞓覺啦，伊伊做 houseman 的時啊，伊毋敢跋的喎，伊真啊驚，真啊驚的喎，伊叫伊媽咪來顧伊的喎。哎呦！我都毋知有按呢老骨的頭一擺聽著。咦，你啥物來？死咯，很好咯，啊無無無啦。喲，我驚者。怪，這裡個。嚇，講毛毛菇講。嗯。我拜拜 last Friday 是毋是？7月7月半了了咯。對對。7月半了了，大家個了都暑假啥物物件？九 N。啊，8月，九嚇8月發好好月嘛。啊，所以了拜一的時，我的 friend 娶某啊，啊娶某對娶某，然後咱無去啊，伊人老聽名咯，老聽嚇，無無無老聽爾，老聽爾。然後伊的厝內人咧誠少爾，伊無一個 sibling 爾，一個小妹爾。然後伊本食共人白回啦，按呢老了，佮來娶某啦。哦，然後咱無去咯，去彼邊看看，因為伊都都新加坡做工本的嘛，咧轉來娶某嘛。嚇，了，伊伊老母無佇了的，伊老母過身了的。嚇，了伊是大囝佇厝。了，好一暝時，咱無 normal 啦，穿穿彼个裙衫，按呢款，了食物件講話，了有擺紅布紅光按呢款咯。嚇，了好一暝時就怪怪了，到了規間厝，按怎恬恬我人去的時，恬恬阮無講成個啊幾年總會嚇無老紙啦，我想哎呀，maybe 家己人無來，幾若肯幾若肯按呢款爾咯。啊，了了無要緊啊，過過過，了到拜二早起。啊，彼個拜有淡薄事，但係無講按呢義理啦。到拜二的時早起，無空茶咯。OK，空茶無頭頂無阿公阿母甲了無了嘛，阿媽甲了無了嘛，所以 direct 就是交伊的老爸了了。了有送雞母啦，啊了佮查某邊，查某邊本無幾若個代表，佮兩三個代表爾，因為伊毋是這邊的人本來的。嚇，了了，樣就是佇 hotel，毋知按怎坐轉來，something 來誠誠晚爾啦。了了就轉來了，佮老爸為空茶，了好笑哦，放兩个交椅。因為 standard 咧嘛，放兩个交椅，couple couple 的嘛，咧伊老爸嘛坐啊坐正手咯，了左手嘛無人坐，suppose 是伊 mother 啦，但伊 mother 無佇了。了咱拜拜一半了，嘛叫講啊爸爸食茶，爸爸食茶，會好咯嗬，啊了老老啉茶茶，咪你做爸爸。嚇，按呢款咯，按較真正 normal，按呢款咗。了等下一個咧，伊咧曾經就做做做自敗喙啦，是算講哦，老母無佇了哈，老母成天了，係是毋是？不要緊，不趁啉茶啉茶，白白啉茶，敢若嘛好好笑咯。了有影是伊人本戇戇去對曾經毋講空茶予予老母食，予老母啉。我毋知，我毋知。但實際你伊老爸哦，講話你知哦。伊伊老爸講，伊個聲是查某聲講話。呀呀！哈！因為伊老爸代表伊嘛啉茶，你知哦。哈！你個講，伊伊會把知哦。知啊！敢若人恬，敢若人恬去啊，送雞毋佇邊，講起講起啊！哈，講起啊！咧伊伊個講，這邊等一領久了，哈，按呢款。 Tapi 你毋知講是伊爸家己做，還是伊伊嘛去毋知？伊伊老爸目睭吼，嗰啲就伊人講啦，伊老爸目睭是看出頂的喎。伊掉掉呢啦。哈，掉掉的喎。做法。哈！你計好似咧，敢若爸無事發生啊！哈，敢若咱爸無事發生啊！哈！有時佢哋唔使講講笑，sorry sorry，冇冇得罪冇得罪，sorry 講笑講笑。啊！你你醫生係要埋嚟除唔係唔係，埋嚟除啊！唔係，你醫生嘅唔講講啊，啉了茶啊，都愛予紅包個。死啊！爸你個伊老爸一個紅包囊爾無紅包，嗰陣時伊老伊老爸請了公公，這係咩事？講做咩事？予了個愛予嘅一個。哦。哈！了，敢若人佇邊講咯，介好笑的啊！了了，當今吼，伊人是去揣到對彼個有人去 video，有一個 friend 去 video，愛愛愛去攑伊个 video 予伊老爸看。哦。哈，真正咩咗？I think in between 10 second or 15 second 會可能。哦，你爸本聽起來就毋知毋知咩事啦。哈，毋知事，個個笑笑聲 continue，按呢講哇，我真久了哈，按呢講按呢講都知哦。了了，你你伊無換交椅啦，伊是就坐落伊家己交椅咧變聲爾啦。哈，變聲爾。了你你你邊仔人看著人講伊目睭條條啊。哈，敢若人講，喲，按怎目睭條條？你早早阮想講講，哎呀，uncle 做亂啊，uncle 做亂啊，是毋是？uncle uncle uncle 做小啦。無啊，我講啥物事？無事啊。我講後爸啉茶啦，嚇，個 continue 個直直愛啉，個直直愛啉，嚇，了本無人無人去提起了，敢若人坐坐毋敢出聲。 Oh my god，吉利。嚇，OK，講了了，多你啲。伊個趣味個趣，I mean，特別有當時，我有我家己。特別上個時啊，等陣啊，這是最最來的，這是最最來什麼？講你家己的是阿韓啊，是。我阿韓阿韓。等陣 before 你講是，但我講我會記你死去了，你應該是無叫伊裡面，你若是無死，你世界代表伊，若是講伊無來來講，你會使借過去代表是毋是？哦，我會記講，你若是死去啊，你有夠有皮糖填予伊的咩？無無無了，無了無了，死了無了。absent absent 哈，對，若是講你無來無應啊，是啥物啊？是你個是代表過去彼邊坐，可能啉予爸爸、啉予媽媽，可能是伊調啊、伊姨啊過去，可能。欸，我有喎，我有請伊啉茶咧，可能捌毋是坐到到伊彼邊啊。你就去拜翁公。這樣係彼個神主牌。哈哈哈哈哈。神主牌 OK 啦，你無當做成個到底彼邊嘛？你就你是成個 respect 伊另外拜可能。嚇。呀，好笑咯！你聽了我好笑，了了 after that 啊，學家學別人講先，對我一個 friend 伊共我做上 company 的，了了伊閣一個物件共我講過，了了較慢較共你人講。 OK。一一一一會就去講，一會講就講。阿韓阿韓來來阿韓，教我教我。了，你人會記我講過啊，我的 miscarry 的小弟來揣我哦。對，有有有。伊過來揣我。 Oh my god！閣再來啊！閣再來啊！到 Australia，Australia。哦，是咯，伊伊啊，係咯係咯，了下伊這擺吼，伊6月28號來揣我。了，彼日是拜拜。 Sorry，我掂掉。我掂掉，我拜起來。了呢，我話夢著吼，我佇我的舊的厝，伊也袂，彼時伊啊，我就看著一個鏡，了我佮我的小弟佇看咯，夢內面啊。佗一個小弟，佗一個小弟，死去了的小弟。我，無無無，真的小弟。 OK。了呢，了呢，我的小弟就笑我咯，哈哈哈，肥婆了，伊就轉去後尾咯，特別伊的影無轉咯。哦，伊驚伊無看無轉呢。伊的影看著我頭毛長長長，共我的小弟爬懸了。舊底頭一擺彼擺，我小弟閣細漢過嘛，彼個無去的小弟較懸過伊嘛，當今樣上懸了。哦。了，伊頭毛長長長，像個彼款 rocker 啊，呢款啊，愛佢個手頭毛手頭毛，無共我講話。你會聽著伊講話咧？我無聽著，我無聽著伊講話，特別伊佇手頭毛手頭毛上甲頭毛真長啊，真真啊逼切啊，按呢款的型咯。哦，伊聲伊聲咧掃掃掃伊伊頭毛咧，掃頭毛就掃。伊無用手掃，伊用伊的頭。哦，伊咧睺睺睺按呢。啊。哦。Oh my god！So 等陣我 clarify 者，所以你頭頭看著你夢者啥時，你是看著你啊啊，這個，但面是你是佇第二個小弟啦，是哦？啊，第二個小弟。第二個小弟，你看著伊，伊看著影。了伊。了我看著我的影，伊看著伊的影咯。啊，了伊講 something。啊，伊講 something，伊笑我啦。了伊我第二個小弟就後邊走哦。特別伊的影無走哦，伊的影閣對著我個喎。特別伊影變做你頭一個小弟，死去了小弟影去。啊啊，是咯，特別頭毛長長長咯，伊面像啊伊哦，哦面像啊伊哦。像像像像像，伊這擺無共我講話。哦，特別你是看著伊睺伊頭毛，睺伊頭毛按呢啦。啊，了伊睺的頭毛的形象，佮我當今的小弟頭毛長的去睺的形哦。啥物件？伊頭伊睺的 style 相像啊？像個啊，相像。哦，特別你感覺著這是你的大小弟來。啊，我因為我看電話嘛，我對來我對厝，彼時我就起來了哦，愛去做工了袂要緊。了我做工對來看著，欸，28號哦。6月28哦。愛愛7月了嗎？哦，哦，你是講等人6月7，6月28是？啊。哦。啊。 But 我就嗰陣時嚇，捉者嗰陣時你 parents 嚟未？你 parents 去啊未？阿妹阿妹阿妹個。伊人已經 plan 了啦，買 ticket 了啦。啊，plan 了 plan 了。有可能伊早去早去咯，讓細會去啊。 Because 哦，John 這個吼 miscarriage 的物件，我較知吼，伊人應該是對爸母的，伊無對 sibling 的。哈，伊人是對 sibling 的。所以你你若是講你愛按怎拜，愛拆掉，愛愛愛咪講愛斷掉這個 relationship，按怎本好本是愛爸母兩人家己去用心去拜，毋是愛靠人去拜哦做。大大你拜的喎。伊是伊是怎講，予人幫忙拜咧，抑是去親手去做這個物件咧？親手拜的，親手拜的，我 parents 都叫親手拜的，毋知做咩事伊揣我爾，特別伊 physic 為我的小弟，我的親的小弟。哦，physically 啊，伊講可以可以聽到可以看到。啊，伊23歲的時啊，我的親的小弟，我出世的小弟啊，伊就講啊，我在跟哥哥玩，嚇，你沒有哥哥的哦。哦。你的哥哥是誰？伊伊伊就記得我的爸。你哥你你的哥哥爸爸是誰？就記得我的爸。哦。一定小無甘願過咯，按呢濟年了。啊！啲伊是伊是毋甘願呢，還是伊欲共攏做這 hang out 呢？無 normally 是無甘願呢種，normally 是無甘願。伊講哎喲，按怎阿漢趁讀冊讀甲按呢懸，哈，sometimes 會用按呢款的無？無。特別你無喎，特哇，伊伊無插潲我，我都無感覺到我真正，我是覺得伊真可憐了，因為彼擺我頭一擺夢著伊的時是二箍嘛，伊愛7年的時間較有按呢款的鐳較來愛愛共我人講話，嘛是真啊艱真艱苦甲艱難。欸，等陣你講你你頭一擺看著伊是是幾年？2012年。2012年，還是是你還是你的小弟做一歲？即啊出世咧小弟。是我出世的小弟15、16歲。 16歲。但係伊是啊個幾歲咧？還是伊是幾年啊？清差甲你？差到我3歲啊。所以是應該10歲咯。所以伊共共你大你的小弟，這個細漢的小弟啦，大共3歲。哦，大2歲。大兩歲，你清差共伊三歲。啊。 OK OK，有可能伊是欲，maybe 是實在欲轉來呢，可能攞對亂到無無無要緊的嘛。我講阿漢有可能你你成個有你你成個，予伊有機會來溝溝通哈，對伊欲啊來予你，伊來予你看。是咯。因為逐逐年啊7月半，我有當交代我媽咪的，加了物件，第一一新的物件，第一好物件，都買予伊。iPad 啦，電話啦，電腦啦。你必加就係買彼個鉸刀，我你講頭毛長，所以買鉸刀去加。鉸刀無通買哦，我會爸家己挖哦。去挖？無通買彼個彼個，為啥去 shave 彼個 shave 電的 shaver 嘛？伊伊毋是愛靠手嘛，伊鉸頭毛嘛。會 set 你唔是咩？好啦。 Clipper，你不要買你，你不要買。啊！你成個用成個成個你 grooming 的 set 了喎。係啦，用彼個。係啦。哎喲，我我我爸毋毋知我爸買啥物啊？其實可可能無熟啊，彼間店。特別你感覺著伊做伊頭呢，伊是實在，maybe 有人有人是遐受傷，然後呢嘛，伊毋是想講工具啊啥物。特別你感覺著伊伊成無咪時間伊頭毛冚著伊款。你都逼劇咯。你伊頭毛長哦，若長落甲倒落。長到 shoulder。 OK OK，你你講你你第第二個小弟捌有捌留長頭毛過無？無無毋捌。特別睺頭毛是是上個你睺頭你小弟睺伊頭毛。啊。啊啊！ Tapi 面是相像嘅，你這小弟啦，你無看這使淡薄無相面無啦，相像。Tapi 你感覺就是，你感覺就是你的大小弟啦，毋是這個小弟啊，因為變走去。啊啊！哦，是咯，是咯。你你當今你大，你細漢的小弟，閣有啥個有歡喜，還是聽著伊的款咯？無無。三歲我我有擺我問伊，我伊嘛，伊就講無啦，我 imaginary friend 來啦。哦。然後我講，喲，你真 serious 哦，彼時。你講我意思，我三歲爾，我嘛按怎 serious 啊？ Tapi 三歲 seriousness 就是人大漢人毋知爾嘛，伊有彼隻就是 serious 嘛，伊看著嘛講啥物爾咯對，吼？哦，是是咯。是哦。是咯。哦。喲，了所以你講今年咧，今年的差不多7月時，猶未到7月時，你就有夢著伊啦。啊啊，是哦。了我就看著，欸，OK，這 dream，了我轉來的時就看著，欸，6月18號，哦，OK，了，哦，按呢款咯，我閣可能是咯，就啊，了我的爸 before 伊來之前就拜好好勢咯，伊7月初7月初一就拜了咯。哦。愛來，伊愛來Australia 嘛。嗯，maybe 欲來咯，伊寫寫共你較有，遮較較親咯，maybe。你若予你看著。對咯。啊。若無若無伊知我會我會插亂我的 parents 拜予拜物件予伊啊。Maybe 伊 message 咯，佮你會使共啥物？你阿下啦，反一個月前都買放一個空空舊衣咯，佇紅度。係咩嘅？咁你食到時都欲放一個空舊衣啊？食到，Hello。哦。哎呀，伊是小弟嘛？哦，唔是啉茶喎，朋唔係啦。Special guest。姐，我嚟食飯咯！哎呀死啊，咪啊！係咪你講咩？你講咩？你講咩？你你講啊係姐，我嚟食飯咯，我嚟睇姐夫咯。 Tapi 你免的啦，你免 physically 拜啦，你若是講心內面有想，無 OK 了的。你食個？我我我我我厝下，我有我我這間澳大利亞厝啊，我有一個細細隻的觀音媽，我嘛是共伊共共觀音媽講，若是伊彼間小弟有啥物物件，叫伊來過來揣我。伊講，因為我伊無共我講話嘛，tapi 無哦，7月半彼日就無哦，無放著哦。了，我的爸去彼間店咯，彼間店的人就講，彼個賣賣這款物件的店的人講，伊人是啊，阮當時真正有鐳的，伊較會按呢款做。有鐳？下底啊。哦。下下底啊，會會使買通彼個，會使買買彼個倉啊，愛共我講話啊。了，我都想7年咯，可憐大7年較有鐳，叫我爸燒較濟淡薄。 Maybe 知你你是 messenger 咧，再來共你講。欸，我有一個 question 啊，阿涵阿涵，啊，做人會無 consider 講啥物啊，共超度了可以 reincarnate 呢？毋知喎，我我有共南西伊人講啊，南西講喺15,000 ringgit 啊，毋是鐳的事。哦，那貴嚇？按怎按呢？超多到那貴的。超多嘛？那是250塊就搞掂了咯。毋知啊，毋知。唔使燒物件啦，叫人來念經啊，咩咩啦，就實是 OK 咧嘛。我諗無玫瑰啊，毋知。 Maybe 哦。 Hello。你是講成個可以超度起啊？伊免成個講調調那款那伊。啊，對對，所以我講的耶穌會 reborn 咯。你講咩？我冇估。但係我冇問阿涵講有拜了對無？哦，伊拜伊毋是學，伊拜是學晒，伊拜是成個學晒可以物件，伊毋是叫伊超度你知道？ OK。是咯是咯是咯。嗯。我我毋知啊，我的 parents 按怎做，tapi 我有呢，時話來台毋是有彼個金龍師傅啥物啥物的彼個戲啊？我看伊彼款 baby 的啊，彼款 baby 的位啊，超大了啊，予我媽咪看咯，伊講哦，按呢款啊，伊按呢款了哦，伊無閣愛做哦，了伊是伊的事啦。了我會小姐，我嘛共媽咪講爾啦，就是你會驚我的。你記聽這集 episode 咯。哦。就按呢，毋知啦。關哈。你你喊啊喊啊！嗯，係咪？我問你看個獨白啊。啊。我無坐在會唔會？你 family 燒，你 family 燒物件吼，你會燒就是哦，用有燒尖的物件學來物件，像個加刀啦，彼種物件。你加刀一套嘛，我嘛燒咯，今年。我是聽我會，我是聽我古早會，我會講都是用講袂使燒賴的物件吼。哦，別怪你買袂著，別怪你買袂著加刀。哦，呀，按呢款啊。啊是啊，我揣我會把活的加刀予你人。喲，夠啩？無無無，伊活的，伊活來燒予我的小弟。呀！但真係看到你掉到 chat room 未啊？啊啊啊！我係佇 chat room 內邊。哦。因為伊我愛加頭毛嘛，我咱就燒加刀予伊咯。啊，比咧我閣有第二。我聽一人一人講袂使燒，你講賴啊刀啦，彼個物件，尖尖物件予用啦。哦。別怪你揣無著。我諗平是都可著本啊！我諗平時是予伊衫褲啊、啊電腦啊、做手錶啊，按呢款爾。欸啊！你等看差唔多1點半鐘啊！我欲聽你啊，佢都白講嘅。欸，你講欲行咧，加多小英全部掛。來來來來來來來，行掉行掉。 From the 你行到佇彼個這人的 group chat 的 chat 的。啊。啊，我看到，哦，看到。嚇，我啊！哇，水本哦，你八九。哦，OK OK OK，至少寫寫條看無，OK。搞呢？飛機呢？哈。Fountain of Healing 誒。毋知伊伊後面 brochure。哦。Fountain of Healing，OK，加多。我有三個專門回話你吞錢吧，唔係 Fountain。嚇？The Fountain of Healing 啊？啊。係。冇嘅看，我嘛唔知，差不多，差不多有人搬搬話們。哦，maybe 是你成日咧，哦。喂，翁開會係嘛？特別所以面差唔多會來啊！伊開會所以未曉，特擺是佢，哎，sorry baby，thank you。一、三，哦，劇來啦，毋是咩？對，伊我伊是毋是 religious 的冊呢？我無咧看者。不要聽後尾個寫講 for non-Muslim only。無我我我我會睇，安尼無要緊的，無要緊的，你你冊是無要緊的。咱看到冊，咱看到冊就笨蛋啦，嗬。 Not relevant to today topic。嗯。哦，我有啥物啊？我看別个小英啊，手錶啦，Prada 啦。得咯，你幾好玩過？他會。無無無無無，我看著 iPhone 10啊，credit card 啦，若若無按呢濟你來揣。有 Apple Card 咯，Apple Card 咯。來了，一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 來了。哎呀，我看你去叫人看，哎呀 Apple Card。In between show 時，哇，好又無好用，特別隻水嘛。minimalist 啦。該 minimal 呢，喲。誒，OK，so 等陣，當當今continue 我啲食麵嘛，所以講 continue 我翁送回來啊，我翁伊伊當今啊，你知逐擺講鬼故事是差不多按呢點聲12點伊煮予我嘛，一12點的時候逐擺伊來啊就嚇著我嘛，所以當今我伊下邊仔一拍的火啊，就是這邊，伊就是欲來時，伊火膩膩者，伊予我知，伊欲來，伊才袂嚇著我。哦，出皮。有一个物件12點啊，食物件彼個哦。莫亂，這是暗暝，我是早起，我就是毛毛菇我食，嗱毛毛菇，這炒粿條啊，你食咩毛毛菇？啊，炒粿，哦，我未。班。嗱，我麵，看到我麵。炒粿條，食鴨卵的。喲，鴨卵哎喲，按呢食，嗯，食。個韓多。屌死啊！嗯，我 mute 掉先。 OK OK，好了咯，我愛看。袂使講嘛，你個 join 嘛，袂使講會來啊嘛，特別我欲聽，我欲聽，這就是講啊，佢對白講伊個鬼故事，because 差不多點點幾鐘嘅，所以。誒，我寫一個鬼鬼。哦，呢，誒誒，我我我一項一個鬼較 short 咧，毋是說較鬼啦，樣講是像個 urban legend 按呢款啦。啊，無咱講2點鐘去，我分兩兩兩集兩集，來，咱講點點講。不要緊，咱講兩，咱講兩集，不要緊，咱免請講，慢慢講。我會使講 very very short 啦。你講先。你聽過樣有人講講一個香港的一個歌叫《夜夜市場》哦。毋捌。伊按怎唱的？伊伊我揣袂著啊，就有啲，because 樣 band 咧，樣講是伊是伊是 haunted 的彼個，伊歌是。嗯嗯嗯嗯嗯，我袂曉唱啦。我知知，我毋是笑你，我毋是笑你。這條歌嘛是彼個一首戲講，這個香港的戲的嘛，頂到80歲，彼個 Sally 啦、周潤發啊做的。嗯。伊是仙女幽魂喲。毋是毋是毋是，伊是叫咩 The Occupants 啊。伊是無夜夜夜夜。 Maybe 我我我我係要譬如WhatsApp 彼個咩字鬼啊？彼個 Skype 的按怎啊？我按怎接 message 啊？我揣著按怎接 message？我。 wait 啊，夜夜市場。哎，我真係較看的，我真係較看啊，我我知我知啦。夜夜之談。啊，伊其是，人講咧，whoever 放這個歌咧，垃圾物件來放你厝的。哦。 OK，我放下咯。辣椒講。你揣袂著了，樣樣規香港 band。哦。我記這條歌，三炮拿都掉到外賣的裏面啊。啊，所以我頂頂到表幾十幾年的時，看到就是我最會記的歌咯。好聽嗎？八八八十年代，early 二。哈！我記住羅麗莎，你嚟啦嚟啦，嚟嚟嚟，耶耶，你鬼名羅麗莎。人講人欸欸，YouTube 那邊有，YouTube 那邊有。有啦。 delete 了，delete 了。有，我無個放呢。你開你開啦，你 share 啦，我袂 share 啦，我袂 share。但係伊講咩啦？伊 YouTube 講講咩啦？伊講我聽幾條了都無妖怪物件發生。伊是講是當時家己理爾，用人的聲來嗯啊慢啊慢靈按呢款爾。你寄咧，你寄你共我放。你寄你共我。我用 i iPad。等我，你照你是 search 用彼個大多 search 啊？無，我另外用一個 device 來 search。無，我知你用你用 search，你用伊個同埋 YouTube YouTube。我知影你對啊，你夜之殘的字。哦，fuck！啊，對對。這條歌，人講係啊，有伊彼個 producer 吼做了個無久吼，sometimes 伊做 recording 時哦，伊聽著查某的聲帶伊的 earphone 的。 OK，咱 try，咱 try。伊講咩講咩了？叫人講，放啊就無事啊，就無看著伊出來。唔，香港甲了 band 啊，香港 band。印度紅。啊。而且伊個聲，這 sound。一開始，一開始就按呢，鬼個吉哩吉哩。鬼吉哩吉哩。哦，我袂記得我的 headphones no wonder。OK。 Connie Mak。哦，麥基文哦，麥基文唔是啊，對，麥基文。嗯。這啊。是唔是這條歌啊？聽袂著。攏聽袂著啊？啊，是啦是啦。你伊戲是幾個戲來啊？啊，這是 sad love song 啊。對對，幾個戲來？哦，別怪啦。哦。啊，知啦嗬，這個歌啊，阿陣你的 studio contact 我唔知哈。討論住啊。樣樣要樣要啲有樣個做之類咩？我冇，沒有啫。哦，sorry。咔咔咔咔。哎呀！我自己啊，OK 啊。啊那我無啦，伊是伊伊伊咩戲是個啊比刺激，啊，實是都伊啊，攏得去看過，伊是是真出名的嘛，伊是是香港的。伊 in 伊 intro 較吉利，了你 YouTube YouTuber 個了做 challenge 啊，人講有啊，3點聽啦，有物件啦咩啊。哦，我可以看咱 YouTube 的時來講，咱無上 YouTube，咱 YouTube 的 topic 的是。欸，了 OK，所以當條歌啦。等陣，咱這個啊，這個啊，這 episode 下，咱分做兩集來聽，所以人。欸，我哋都明明講咩？我哋都。是啊，就是我俾。啊啊！哦，無無，這是我是看新 join 我 company 的人甲我講的。OK，伊是啊，伊是雲南來了，伊大這一十 teenager 時呢，伊大一個 boarding school 的咯。OK，so 樣 boarding school 呢，逐逐個 Friday 呢是 after 樣的 prayer 時，了有一個啥 assembly 的款呢是的，伊個彼個 headmaster 會來學 speech 啦，講啥物啥物啥物物件，any development 啊，or anything in the school 啦，important 的物件。所以有一次 Friday 是講。啊，after the prayer 是樣，個人嘛到 canteen 裡就等著伊彼個，欸，毋是 canteen，是到 hall 裡就等著伊個 announcement 咯。然後伊彼個 headmaster 就來起來，那是，就伊這邊 prepare 去講啊嘛，伊就啥就是講袂出，來看伊欲講的物件咯。所以一直笑，伊一直笑，無見這無驚就話，伊無，你直直 just 直直笑啦，講講 how 伊欲 bring 這個 topic。OK，來伊，即伊講講，讓 students 呢，OK，style，because 伊是啊，like co-ed 的 hostel 來，啊，co-ed 的 boarding school 啦，有查某查埔咯，所以伊講講啊，伊共彼，啊，就是彼查某的 students 講講，讓咩啊，彼個棉花啊，啊，攞來時攞愛 make sure 攞 dispose 好好，OK。啊，袂使亂亂，either try flush the toilet，OK，亂就愛 make sure 亂 dispose 時，make sure 是清氣啦，然後莫留著，還是莫滴著血 everything in the toilet。OK，你但人要看，人要講嘅，講講按怎會這個會問按呢款的物件，because supposedly 這物件是逐逐會曉的嘛，but apparently maybe 有時有人無對啊啥物，但這嘛毋是 headmaster 欲誠水是誠 important 的物件，但 headmaster 無 bring up 帶一個 assembly 來講的嘛，because 個講有這查某的 period 的物件，伊閣是彼個啊 religious 的這 school 來嘛，so the 啊對講咧是了，彼個時啊特當就 feel a bit 就。伊無無講過啥物事，就講啊，就愛 make sure 人 clean up 好勢。OK，แล้ว特登就較 careful 啦，咯，但比如講計遲幾年，我唔係你講嚟講物件。OK，來 fast forward about 3 weeks 的那款，OK，我這個我這新的這 colleague，OK，伊的 friend，OK，which is 這隨樣的 hostel 的 prefect 來，OK，伊直接呢啊，after 樣啲阿妹時呢，樣有有啥 study hall 的 time 哈，所以我樣係度，甲了落去飯個讀冊，然後 this time 呢，伊有一伊的一個 friend 呢，伊無去讀。如果是講伊未去洗衫，所以伊去未，然後伊嘛查某啊，咯，所以嘛代未去洗衫，洗洗洗洗洗，那是，你聽到講啊，伊一個 cubicle 哈，on the toilet 的位呢，欸，按怎有只有水的聲來款，哈，啥有水人開擺的咧，水佇流的聲，然後欸，都無 notice 講啥都無人啊，無人接來 into the toilet since 伊去洗衫。然後伊就奇怪，然後就未講 maybe 無看到，伊 feel 講無看到是啥物，所以伊就行去彼個，伊是彼個水滴 is the last cubicle 來咯，來伊伊彼個門呢是掩掉，水是空的，嘛無鎖爾咯，來伊就看我是出去來，出去無去 study hall 咯，伊開起來，OK，伊看到伊是一個。伊伊 describe 講是是 something with 只一個人的 image 的，或人的 form 的，然後頭毛長長，咱伊會被屁大彼個 toilet 的內面咯。啊，OK，咱彼個 toilet 伊個伊講伊伊看伊未 describe 講，伊講伊比如講伊伊 skin 是 probably about 在 like grayish 的款的 colour 的。係咪 grayish 頭毛啊？是伊 skin，伊 skin，伊睇物件是無清晒，然後頭毛長長咯，皮，伊伊面是皮到 toilet 的內面。伊是伊是伊袋伊的 toilet 是苦的，是這苦的是。苦的苦的。哦，所以拍就特別托卡，然後伊面就你你伊頭到你 toilet 的你坑的內面。你無穿衫啦，伊規啊無穿衫。嗯，查某的。啊！伊大迄個查某的 toilet 的位。特別伊身軀，嗰個是查某的身軀，還是查某身軀？看袂出。哦。特別伊是會看到，你伊就講啊嘛，你就走出來 from toilet 啦咯。啊！你如果話伊講的時咯，伊出來 from toilet 時，特特就聽到我嘛。所以嗰時人人後尾走去問咧，伊講講有無位影去看是物件。哦。有個了。有可能是咧食食血咧，食咧 period 的血，鬼。唔知啦，maybe 是咯嚇。所以 that's the thing 講講伊你 headmaster 咪教人講講對啊，較 careful。哦。喲，了，這把這把把你最近的啊？啊，無無 for few years ago，我我這個 colleague 到一直讀 secondary school 時。哦。所以當今大漢的啦，當今足夠。嚇，大漢咧嚇。有啦，在紅險講起都每個幾個數啊？啊，我拄好第次啲計講話咧，時嚇啦嚇，都講起我講哦哦，呢個我講我哦，你去 hospital 啦，你佢自去，當佢你先佢去 hospital，你冇看到 anything 嘛？誒，我捌到 research 啊，research 好像邊來學見的這個數咯。哦。對著邊有時啊，每看有係咪幾個數啊？來起來講講。好。好來 ketupat。 ketupat 來是 ketupat 是啊。個人個人講講講先啦。我我嗰個全部講對嘛？490。來來，我講過一個，我欲去睏了。杜驚杜驚來，杜驚咪想。我欲去睏了。我想早睏。莫莫莫，我莫聽，我驚。到一個做你驚，到一個做你驚。唔知，莫閣 repeat 啊啦。喂喂，紅樣睏啊咋？伊到頭頂位，我到後尾位咋？你講佢開走開會起來本？我看到你後尾個有一個 pipe 呢。你會講你會講無開啊？你話？無啦，我無開無開。 OK 啦。 OK OK，這無驚啦，這無驚啦。彼個嗯，你知彼個啊？可能後尾無抓啪出來，佢有使到邊個位？彼个馬比斯的對面，彼個阿爹落去的。頂擺是彼個 bungalow 的，no no no，bungalow 的，彼個羅本篤的 bungalow。哦哦，啊你毋是馬比斯啦，係較較起啊。對面，伊對面，伊對面啊，講落去的。較起，較起了，啊你按淡薄啦，淡薄啊。你按嗰啲90度邊。 Before that，伊是 lost lost Parachute Parachute 對。欸，彼個一間哦，我捌入去過，你做啊，that time 時候，伊彼個伊 owner 欲寄來賣，啊，I mean 我毋知是準備賣啦，伊欲賣彼個位置，了我的舅就愛買咯，because 伊講，嗯，彼邊頂擺是上個是做，算是做 pub 還是 something 咧，有人去跳舞還是啥物的，是哦。哈，所以伊伊伊就欲買起來啊，欲去做，所以彼一日時阮佮了去看咯，參我阿公樣，佮了我 cousin 樣。所以阮去看，了伊彼個食價，就伊就交代阮囡仔咯。伊講啊，you main 啊 sini, sana jangan pergi。了就共 cousin 來看了，伊彼個 jangan pergi 的位吼，伊是一間厝咋，伊一間厝咧，伊的厝長啥生誠大破了，成冚過伊，反正真正誠暗的咋。了，你蹛外口，你看著伊的門啊，伊是用，你知古早的門是放的嘛？了，伊用彼個按呢款鎖過的，了伊夾 padlock，伊夾 padlock 鎖掉，你知了就共伊可是伊誠人去。哈，伊按過的，伊伊是按款過去哈。那共可是講，伊講莫啦，伊講伊就共講問過莫去啊嘛，你就共講袂緊，我帶人去過一位，所以伊帶阮去行過一位吼，伊彼邊是啊怎講啊？伊像個房間按呢款，你就像人的 quarter 按呢款的房間啊，所以伊帶阮入去吼，伊彼個厝是長長的，所以你入去時，你會看著，欸，伊一個房間啊有四個門窗，了伊就我人入去彼個房間，伊就冚彼個門，我人入來位哦，了伊就去開 the next 門，了伊開 the next 門啊，我入去啊，伊閣再冚彼個門，所以 that means anyone 但彼個門袂使開掉，袂使開掉。仝仝頭去個了，就了愈行愈記哩了，阮三個囡仔行來，了彼個老人家就蹛外口佇看彼個彼個位，彼個厝嘛，了就行行頂行四五間啊，就所以 I think 彼個一間厝伊會 link 去彼個羅文頓的 bungalow 的，伊有可能是伊的羅文頓的的 quarter，伊的 servant quarter servant 哈哈哈對。了阮行到about 四五間啊，佮了相相按呢款咧，了我共伊講欸，莫行啦，行咱咱出去就轉啦。伊講好好好，okay okay okay，咱行就轉，所以閣再 U turn 就轉哦。了，when 我人看彼個位的時候，伊的彼個風水先生講，彼間厝吼，袂使凊彩人會買就得彼個厝，and then 你袂大本袂做生意的，你著買上甲講對著彼個人的八字，你才會買的彼間厝。because 伊彼間厝，伊人是啊，上甲講做對調彼個啊羅本篤的八字按呢款的啦，對對。伊頭前伊有一個啥是八角的，啥八卦的 pattern 按呢款佇頭前的，所以伊講好成講，if let's say 凊彩人啦，凊彩人去買彼間厝起來啦，伊會枵水嘛，伊會彼個是海水按呢款牆入來嘛，所以彼個人吼，伊有鐳，伊會予鐳跌死啊！I mean something like that 我袂曉按怎講講啦，but 伊是講伊會坐甲伊袂下，伊袂一開咯。所以我會講講買來講，你看你位啥個淡薄無物好勢的話，無茫買啦。所以無，所以 after that 我無買咯，我是有去看過彼邊的位咯。你誠暗嗰邊。欸，我我對我去咧，我去咧 map 位，我欲看下咯，毋知看著到底佗落去。啊，彼個啊，彼個位吼，講馬路馬路最近啥落大雨按呢款啊，了彼個土崩的，你知？啥個是彼個位按呢款？嗯。伊是伊有是看著海的哦。有有，有看著海的，一直直你去看著海咧。裝個揣啊 share screen 哦，看伊。應該是馬路，會是揣無咧，because 伊馬路伊應該是變做啥 kindergarten 還是學堂按呢款呢？哦。所以有影是彼個 lost 嘟啊！對對對對對。就是 Lost，當時 Lost Parachute 啦。對。那當然 Lost Paradise Resort 啦。啊，吼，把你做緊咧水。哈哈哈！把你做甲誠水啊！頂擺的時候，真正伊是一，伊是彼種的老爺厝按呢款的，就彼個彼彼個年彼個年代的厝按呢款的白燈的，伊無做甲按呢水的。彼個誠濟年啊，阮去看的時。哦。哦，water sports 我捌去咧 water sports 喂。所以你你看伊彼個 landslide 啊，啥啊是伊厝啥是大邊，啥個是用拆去啊，是按怎咧邊？無看到去啊，彼個厝。應該是無啊，看那第次我去彼個 Lost Parachute 的時，彼內面做甲怪水啦，怪深了嘛。哈哈，是。啊個哈哈個趁大，彼個趁大。39塊一咩？對對。十，我把呢個看到 search 39塊 US dollars。是。你去大看？嚇？去大啦，你未敢講這個呀？你未敢講這個，because 我特別我在邊做 event 嘛，over 2 days 做 event，我有 some members 去大阮啊。因應該無你做過一個好事啊！頂擺的時是甲，這去的時你會看到彼間厝哎，啊古古裝的白燈啊，你看看咧，OK。我未注意啦。你講頂早時是頂早時就久的時啊，拄驚。應該是啊20不不30幾年嗰邊啊咯。哦，怪久。誠久啊！我細漢的時哈，誠久啊。80時啦。啊。欸，我當今吼，我特別去幫助者了，甲甲杜白家使講伊的鬼故事。我驚我驚我流出來可能。我會使去睏啊妹。唔係你咪聽咩？你咪聽個杜白故事咩？喲，人講我等你個點會知哦。人講就人講就我幫助者。有影會個杜白的故事好。這就愛得聽啊！我家己看的時候，我毋敢記哩。 OK OK OK，我去舉水者。得咧得咧得咧，stay back 來聽。欸，你哪無看到？看看到咩？我你哪有看到新聞哦？彼個 RTM 拄的記者予樹跌著的啊？有，毋知無？有咩？RTM 可能講咩啊？無，有看新聞。伊個伊個 RTM 拄的 editor 啊，新聞的 editor 予樹跌著啊。有死哦！是是是，我我的表舅來。哦。我是那遠的啦。啊。然後 Gobind Singh 去伊的 funeral。哦，有影。這是本來去導航的時啊。毋是，佇檳榔伊佇別項。哦。檳東，檳東彼邊。哦，為彼個 tourist 的哦。啊啊啊啊！25個人啊，落叫人死啊！哈。嗯。幾時出來？啊？幾時出來？啊，last week 啊，last week last Sunday 啊。是佇 waterfall 的這邊架的，毋知無？啊，是是是是是。真正深啊，7 km 是啊，愛入去啦。是咯是咯。啊。是咯，了彼個樹啊，100尺哦，30 meter 的。100尺懸，2 meter 的肥。哦。樹樁啊！啊，樹樁，你風險一支倒落去，跌著伊會頂。嗯。啊。可能大。 Before 個杜白 start，我 start 一個先好無？啊，OK OK，來。啊。頂頂一日，咱個 friend，香哥敲電話予我。啊。我莫哥嚇。夏威，莫哥嚇，伊到夏威夷，你看我是7月半。伊是香哥啦，係啊，Australia 啊，這個夏威夷的。大摩哥是，大摩哥是到底我的媽，我的 parents 厝面。嚇，咧咧伊伊 call 我。啊，真你無消音去啊？你無看你 video 哈？啊，有咩？毋知啊，我無看著你 video，攏看著伊 video。無啊，有哦，有哦，hello hello。啊，有啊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 。啊啊，了伊 call 我，伊的時間是11點半很。咧伊講問講，就是咧暗敲電話來。你講伊有伊講伊無，伊講伊伊用過頭咧，伊等伊 husband，伊 husband 做掉物件，做工未未未了，未去房間睏過。然後我講，你你去房間啊，你你去頭頂啊，伊講好，伊去去啦，嘛會使講無吵著伊的伊的伊的伊 husband 咯。你嘛頭頂講，你行甲去去頭頂，我聽著聲，你知無？耶，到底伊彼邊位啊？到底伊伊的位，電話，伊伊的厝的，欸厝的伊的 phone 啊，過來我的位啦。我講我聽著物件。你講你問下我嚇，我講你你是毋是行徛到亭仔位？你是咯是咯，頭去我頭前面。然後我講你你你行去頭前淡薄，啊你去掩，你 maybe 你 right hand side 位有物件無？你伊講莫嚇我，伊講你問下我。我講有影有影，你你 try 過，我講聲閣有佇倒彼邊位無？你問我係咪聲，表示我莫 confirm 過嘛？這裡是一一種的 animal 的聲來的。然後我講你厝二樓嘛，對，伊講下二樓，我講無可能是兩支跤的了，伊聲是四支跤，四支跤的 animal 的聲來。然後，咧伊伊伊毋知影，伊行行行行去邊，愛掩又毋敢掩咗。你紅險伊的厝的火吼，面哦，厝的火，哇！我共你講，伊伊講起大咧，起大咧。你話你講唔係講啦，冇講，唔識講啦，冚電話啦，冚啦，你冚掉啦咯。下伊唔係同我講，伊唔係知啦喲。你死死難嚟一第幾節，然後 the next day afternoon 伊換車隊的時，伊 call 來予我。然後毛毛哥來當今我佇車內，你會使講咧聽著啥物物件。然後我嘛共伊講講，我聽著一種的貓的聲，真正吉利的貓佇彼邊叫。然後我問講，Shit! Oh my god! Fuck! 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 What was that? 豬豬啊！佢掉牌啊！是貓來咩？佢白啦！哦，我看你出來聲。 Oh my god！死我！我冇做所以即係我做咯。無咧，你我我問講，是是是嚇嚇，我我問伊講彼邊有貓無？伊講無貓的喎。了伊要有貓，阮袂白到伊的二樓，因為彼邊 direct 就是塗跤到二樓了，會無無 balcony，無啥物物件的。了我講按怎奇怪，伊成日調佇咧壁彼邊位佇叫，你知哦？哎呀！嚇！你可以無無嚇啊！毛毛佢做回聲。聽著你看哦，你會聽著可能我知每一項物件，because 你你我7月半時我做夢著，我 garage 有垃圾物件。啊！我有有一我我我做夢著我 garage 有垃圾物件，and then 彼個物件是對我車對來的，一條條邊去。所以毋知是我我的 dream 是毋知是 true 無 true 啦。我平常是袂 dream 的，and that time 是我真 somehow dream 著講垃圾物件徛佇我的一個 corner，我我 garage 你知 garage 來頭邊仔 left right 伊伊個 door 位有淡薄塞起來的嘛，伊個邊仔兩個 brick 的嘛，所以伊大彼邊 corner 邊逼掉，徛佇彼邊。人誒，垃圾物件誒，所以伊是，應該我做夢就是我行出去，我拄著伊個，and then 我看著一個，then 我有想我有共伊講話來，you know like 我做夢啊，伊是阿毛，伊是阿毛，鬼係唐人，鬼你共伊講咩話？我我頭毛誒。我特特別你共伊講嘅時，你共伊講咩話呢？我共伊講的話是講我的，我買買內面是講福建話的。我共伊講按怎你住這邊的。所以講，我是調著你車對來。哦，伊無共你講福建話啦。啊，特別我伊伊是伊是伊伊頭耷耷的，頭耷耷咧。有穿衫哦，穿衫。穿衫，穿衫，穿白色衫，黑色褲。哦，查埔啦，查埔頭，查埔啊。查埔，查埔來，查埔來白裝頭毛。and then 伊頭耷耷哈壓落來的，and then 伊無看我的，and then 伊講我是調著你車對來，and then 我調著你 garage，調著你 garage，我我我袂袂 move around。你這幫你有去過彼人龍車的位哦？你去見著伊的手，抑是見著伊跤？無啊，無無無無啊，無見著伊的血咧，無本啊？無。你真係知有時彼人龍過啊，你。哦。啊，你我毋知啦，because 美國扣扣彼個彼個彼個 accident 會較快啦。嗯。特別對 OK 啦，對無啦，你是幫就是兜爾，7個半。我是幫一兜爾啊，七個半時。我平常時袂袂做夢的，that time 做夢了哈，反正怪怪的，伊無伊無 eerie 的啦，but 伊是上加。你無 eerie 啊？你夢的看著鬼無 eerie 啊？我這邊袂 eerie 的，特別伊人伊看咧，伊的皮膚色咧是誠發誠開的人，誠 pale 的，像講你誠 exhausted 的人來做。來一禮拜無睏按呢款的人，you know 來來皮膚上加 skin 哦，我未看伊面咧，伊頭沓沓落來嘛，and then 伊手咧是伊的皮膚咧上加來四白四白的 colour 上加grey grey 呢？啊，伊個 grey grey 古食白的本的就無，但我我毋知是紅毛人還是啥物啦，但伊講我按照你來講。特別你講啊，伊你你計 communicate 是是用福建話 communicate 嚟嘅。嗯嗯嗯，我其實 in the sense like 我聽起來是咧，我是夢內面咧是無開喙講話的，and then 我的 mind 內面是講。啊，特別好，這是。 How come? How come 你在這邊？啊，來，在這裡看就是，如果一直開了我 garage 門啊，一大 corner 彼個 garage 門來，你知道到紅毛人的厝，garage 來是紅毛人的厝吼，伊邊仔淡薄。彼個 sensor，彼個 garage door sensor 邊啊，彼邊淡薄無物會拍到日頭啊嘛，啊，一個 corner 啊，一個 corner。哦，有幾哩啊夢，我記得呢。幾哩？你無 garage 啊？我有 garage。你記咩落去看啦？你記咩落？我厝 garage 十擺往下邊行，伊伊一個呢，伊一個呢，成日 end 無物係物件嘛，我是行。啊啊。掃帚啊，啥物物件，這個伊物件喺那邊。冇啊，誒，trim edge 啊，物件。哈哈哈。是做事啊嘛。有有係啦，哎喲。啊，伊徛邊咯，because 伊上個伊講伊講是伊 trap 咗被未走。哦。我想 maybe 毛毛菇會 feel 到，maybe 同伊行去。南西南西嘅，南西嘅。當金箔啦，南西啦。你見咩啦？Because 我我做夢就是 daytime 嘅啫無，伊是徛那邊 corner 那邊來頭耷耷咗那邊。我我第見咩頭耷耷嘅。係啦，係啦。嗱，種見咩？你看你看你大把看咧。你你調你車對咪啊？對啊。誒，等下。停咗邊咧？學見啥？啊！你、彼個、彼個、彼個人仔，彼個先生媽無佇。 Hello。攏開電話。誒。頭耷耷無啊？嗯，耷耷。啊，對啊，啊，一搭搭咯。耶！啊，一搭搭。啊，伊頭毛閣伊是只長哦，伊是白裝哈，就肥淡薄少啲，耷耷頭。我先看個山咯，先。頭耷耷，看個山，你要想到較去頭前嘅時候。誒，毛多隻當個攤買個啊 T-shirt，幾若條，哪無咩出，無 size 無咩有啊。看者後尾，等陣開會就拍廣告，等陣黃色後尾紅色個下。個另外一個另外一毛多個，阿邊個另外一個啊，白燈個。去邊咧學見到 com 嘅產品啊，/shop。這個這個什麼啊？小喵咧，到底多啊？我小喵，個杜拜。個杜拜咧，個杜拜走去啊！伊講咪講個數走去啊！無無，伊個第個。我我自個哦，OK，來個杜拜你試啊！別人講咪講啊，等陣咱想法個別，別人無講到你490有物件講啊。嗯，予我學個都白講啊，我白白 episode then 講。來來，你講啊！啊，你講先。不要緊啦，不要緊，不要緊，個都白講啊，我。你講我特別 charge 我 Apple 無電啊。啊，係咪講？係咪講？伊個有彼個啦，伊個有彼個啊，咩 earphones 哦。你換你 headset，你揸小小當然。啊，揸小揸小。你揸小肯定係講啊，揸小就講下，你就講。哦哦，食咗都曉死。啊，來，可這個講成489。 OK，這是我細漢的時，阿個個12歲，伊個時我大病，我是大病人啊，7月啊，所以我共我的厝人小緊抓佇外口，and then 毋知蝦米事啊，我小佇，我小小伊個金紙佇。我徛伊金紙的頭前啊，風險上我上我有啥上到我的身軀變真啊輕啊，上啊，哦，想鋪啊，那你一早就會告訴啊，啊，真啊，搞到起你你放炮先正，啊，我毋是7月的時，我嘛講嘛一去跑，對。上到有物件float through 我的身軀按呢款，我毋知，毋知是毋是有 spirit，還是蝦米啊？按呢款按呢款爾，有感覺過無？我捌個，我捌咯，就是頂到時我講過，我去行去我對面的 neighbor 的厝的時，拄好是7月，我是，而且我當今少會 feel 到按呢款過無久無久，我會 feel 到上個我誠誠頭成特輕輕的呢，我說誠 light-headed 呢，有時你誠分袂論分小濟，時你淡薄成啊，按呢了，我是感覺到啥，我的身軀，我感覺到我的靈魂啊，我的 soul 啊。想慢慢浮出來，我身軀了呢。啊，是是。是哦哈，我捌我捌。我有時久久久久，我閣會感覺到按呢款。我有時駛車到一半時，我誠驚講我會成個 lose control 去啊。我本來當我駛車時，我會成 feel 到成個成個 OK。我會 describe 就是成個攏有時現講，然後你遐成日你想欲按去按去按現，然後你會感覺咋？特別伊個無完全現去。所以我有時我會想 get ready，make sure 我成會 hit 到底我的車到底邊啊。有時我駛車一半我按呢喎。嗯，哇！特別我毋捌成到底你困去個，毋捌失去毋捌啊。特別我會 feel 到成個我靈魂會出出了我身軀，還會浮浮浮起來。無，這我佇拄個記得個好呢。 Hello，記得好話你袂要緊你物件。你本來我見你幾個字你會記得了。啊！你無無無記啊記啊無無無趁物件嚇，會記得了。啊喲，當時就捌按呢感覺過哦，浮起。rasa 啥，你袂 control 你身軀的款去啊，你做物件是講話本袂 control 啊，特別你成日你知影啦，特別你無你袂控制你身軀。有有啦，袂，I mean 上表袂，我袂，我彼是我破病時。哈哈。我彼是講講啊咩啊？我頂次佇著 food poisoning 的時，時我過去看我一個 friend 嘛，咧伊在伊有一段的真好的位啊，伊房間 maybe 伊空氣無好啊，你說當面共伊講話時，feel 講啥，啥人欲眩，然後欲欲死去啊，然後我共伊講，我少少我去外口啫。現講現講啦，你啊，就 light headed。我彼是我 feel 講欲死去，係我 maybe 伊 room circulation 無好。我 Amsterdam 是常常一種湖的 Amsterdam。佢是 high 嘅時啦，你是。啊啊！這個機，這個機，你個法你？無。無啊。無啦。 OK，個只一人 update 阿韓講啊，GU 是一來嚇，我 guess，這是 guess，哦，guess 是 maybe 是這個機啊。對。啊，OK，來，你再講啊。你使準備叫你小英啊，你這 headset 出嘛？佢都擺。我做 intro 先啦嚇。阿咪？Hello。無我講我頭頭我做到 intro 頭前物件，我講到物件。哦哦，我想去煮食，我想去煮食，我講去，我想去煮。叫咩咧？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 OK，我實講下。啊，啊，這你呢？這你先來試先嘛。啊，這你我尿蠻結束。哦，你尿啊！你出來，你出來。 OK，我講是整一個月整。啊，你當然用 internal mic 嚇，無用你 headset 嚇。 headset 啦。啊，這你先咧換嘅。是咩？你幫幫你 headset 係咪？好啊。 OK 啦，會咩？你幫幫你 mic 看看聽。誒，到底？就是寫講伊是來點辦？行幾步數，伊講較平安啦無？住住住住，杜驚。係啊，對啊。毋知就是寫伊是伊是伊是點辦？伊講伊較 safer 無？杜驚毋毋是房間，伊是房間。哦，bedroom。房間。應該是杜驚啊。杜驚啊。了 OK，了下了來講嘞。聽到。聽到。 OK，整兩個月這個運氣真啊低就，因為我直直聽看幾個故事，你聽幾個，啊？Sorry sorry，我笑。有怪。我看幾個幾個戲，哇！台灣的戲，幾個，會使我特特咩幾對幾個戲啦。你聽幾個播卡啥，聽啥垃圾物件咯，無好物件咯。這運氣是真啊低了。做物件袂好勢了，直直 down。連我的貓無愛挖我，我的貓真慢食的嘛，伊無愛挖我。了，這個逐逐項物件袂好勢啊，車歹啦，厝袂好勢，物了，我厝內面物件有物件，我莫講啦，彼個別個講啦。了車歹，了我嘛轉去檳城租車咯。了 crash in 一個 hotel，啊，彼個 hotel 咧是我是 return guest 來。彼 hotel 發生物件我毋免講啦，因為咧咱聽較夜啦嘛，這個 hotel 發生物事。啊，所以我蹛到半暝袂動了，我走出來咯，就轉咯，就拼車拼車轉咯。哦，啊個二點幾年款。走啊！你插亂路啊，袂得走啦。啊，這個界。你愛聽還是愛叫？愛聽愛聽，我愛聽，我愛聽。 OK，我蹛咧 hotel 我每一個月有對我蹛咧 hotel 的。啊。hotel 袂歹，但我北海。北海哦。北海有兩個房間，攏盡量是莫大啦。我袂記 number 咯，第二寫是131，141031312啊，這兩個 number 啊，OK，這兩間。無啥無事，直直人挵門的，嘣嘣嘣嘣嘣按呢款。你是大大聲人講的，還是寫風吹？伊毋是講的，伊是挵挵。哦，咪遮大聲嘛，做你吊起來，他那睏一半。是啦，我看電視挵挵挵，看電視又挵挵挵了，過一點鐘，閣咧挵。了我嘛考起是毋是想講，我的隔壁是毋是有人蹛？我講直直來做亂我的門，伊講無啊，我 upgrade 你一個一個一個了邊仔無人，啥物物物咯。OK fine，了嘛去站 AI 睏時，伊的規個房，我毋知攏味過像較臭死人現按呢款的。別人味。哦。啊，別人啊，別人街味著。有。鹹糊呢？啥鹹糊呢？吼。哈哈哈哈哈！啥鹹糊味呢？人街哈。無芳水閣未無咧袂走的哦。哦。了，這個無斷皮了，然後塞車塞車轉，嘛塞車轉咯。啊。 OK，我塞車轉是 OK，here's the story goes。OK，我停蹛這個 highway 有一個油站，參有一個 R R 那款休息的啦。我袂記名了，因為應該是丹絨馬林當彼個位哦，因為23點咧是較濟，台北是一個人對無？台北的 R R，我無停，上濟人了停蹛丹絨馬林，因為伊是唯一有一個小油站嘛，是咩袂記啊啦。因為用小我我問問你，伊是唔是有一個 Dunkin Donuts 喺那邊？大巴後面嘛有，Baskin Robin 嘛有。我唔是唔是唔是，伊是大巴。After 大巴咧。 After 大巴咧，愛 after 白領，愛白領位咧。無，伊是唔是有一間 Dunkin Donuts 嘅？ Should be 有啦，後邊我不注無沒注意啦。OK，了我拍油，拍油了嘛，停過一邊啊邊位下者咯。了，彼陣時無車，彼陣時無車過。了後尾是可能有停車，就是北到我邊，毋是做毋是做我邊啊，伊停兩個格，格兩個格，伊北我彼邊位，是一個 family，是人來啊，毋是鬼來啊。OK，是格口有四個人。所以頭先看的是老爸，邊仔是老母，後尾兩個囡仔，養出去應該去對了物件物啦。了車是無人的咯。了，因為咱彼這個點線吼，有車停咱邊仔，咱就袂小心，到底是會拍車物啊？我頭前是驚拍車爾嘛。了，OK，伊車出去門，出去人出去了，無事了咯，咱就車位這邊佚佗佚佗電話，咪咪了。一講講就欸，啊有一個有一個物件佇咧看，有有人在車位看我，講欸，規個口出去啊嘛。啊，規個口是啦，用按呢暗咧，用老爸老母個帶囝牽住出去嘛。啊，就是當仔彼個 picture 你看著咧，就是我頭頭佇車位內面翕著的，因為伊伊毋是 still mode 咧，伊毋是定的咧，伊是伊是按呢款，OK？啊，車是按呢款嘛對。 share YouTube 哦，彼個 picture。有確定伊確定伊寄予我，你 chat room 是無 show？啊，可是把你都在坐 the other side，the other side 你在往邊，because 我嘅位看下，OK。我是彼邊啦嚇。對。你個啊，鏡兩格咯，伊就是頂車咯，這是頂車的 driver seat 咯。了，彼個物件是按呢款。耶，伊壓掉。你啊，伊慢慢搖，伊慢慢搖，按呢款。 maybe 是念經哦。你聽我講先啦。對車。伊一搖，你搖了，伊慢慢，伊慢慢變我位咗喲。伊變我，伊變我位是我驚啦嘛，我電話夾落。特別向裏邊看啦。伊無伊無按呢咖喱，伊無咖喱按呢款，伊是慢慢起來。啊，慢慢呢款，咱咱就錯啦嘛，因為當時應該是七月半過吼，毋知是。哈哈，你彼個 family 是啥物？雲南 family 是唐人的 family。雲南來，雲南來，雲南來。了 OK，哦，翕著了，我翕著我嘛驚咯，特別個去我提起，我講無可能啊，可能是可能是內面是 balloon 啊，是啥物件來嘛？因為有面是 balloon 呢款嘛。哦，浮哈呢？啊，伊慢慢浮了，轉慢慢浮了，慢慢轉那個。所以成一直成 smooth 啦，成一成成 float 掉物件。伊毋是得，伊伊毋是 abrupt 的啦，是按呢款。我是人獨孤獨孤獨孤，那哈那個。伊是 slow mo 了啊對，了嘛是 OK 啦，fine，let us find out what was going on 咯，咱嘛開車門，毋敢設 alarm，慢慢行去頭前，OK，你阿共我看著物件。 Yeah yeah。你看著到底車內面，下邊啊，設定車啦，啥物物件？我看著這個物件了吼，我對厝吼，啊，OK，你講什麼？講。你你看看著咧燒燒予咧幾個人的物件，抓。對。抓。呀！伊抓是抓工人啊，是抓咧人。啊，抓人啊，抓人啊。抓人，伊面是。按呢款咧，你看伊的 picture，伊應該是無下海，按呢款彼種的。 Fuck! Oh my god, boy, you fucked the scared the shit out of me. Oh boy. Oh, good boy. 夜尿夜尿。查甫查某，你看啦。查甫查某。我無清楚，但係會看著目目睭是較，像我目睭先較是人我目睭種物件咯。你咱咱看著人知講袂好勢啊嘛，你無你無可能去去我朋友去看過嘛？我當當啊，走去內面車，你閣無甘願喎，我閣是可能是辯論來嘛。因為馬路的，你知馬路馬路的產品啊，車的坐咧古選產品啊，真正妖怪妖怪物件有的嘛。有的是人放蹛這個車後尾有一個物件，你看你嘛對無？所以又見我嘛到車位等啊，等你 family 轉來，你 family 轉來，夾埋你阿個五分鐘，你 family 入來，了上面咩？伊伊個 driver 坐落去是無事喎。哦。哦，彼個物件佇 driver seat 頭頂啊。啊啊！伊坐到伊伊伊一貼落去時啊，伊物件邊翕看無物件去無。哦。但咩是上加咧？日本老伊看到可喏？就日本的去，日本老伊看到看車的是彼個彼個小死人，彼個抓的的人到底車的。一講又是講咩？講這物件愛看愛揣著一堆的，袂使揣著一個。哦。啊！如果你講看到一個，你你揣著一般呢？破啊！啊！因為咱聽的這幾個故事啦嚇，十個幾個故事啦，應該是有 maybe 單啦單那邊有甲人翕著攝影，你垃圾物件攝影了嘛對無？啊，所以我翕著時，我翕時吼，我是下攏看講。Actually 啊，無講你面個 picture 面唔好吼，你會翕著就翕著了，at the right time。OK，咱我講 back to the story 咯。我翕著了，我翕一濟點，但是我洗你無蒙蒙的咧，我無予人看到，我用 night mode 翕著嘛。啊，picture 予人看啦嚇。喲，來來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 來。啊，open conversation 了對。對。嗯。 There you go。嗰隻你過來啊！行行到 group 位啊！我都無看到。無啊。我未 send 過，你愛你愛 send。 Oh my god! Oh my god! Yeah, yeah, shit. Yeah. Fuck. Oh my god, fuck. OK，攏是啦，我特別寫到我電話，特別寫到我電話。咦，後尾個物件，後尾個物件，後尾有，哦不，後尾是 reflection。我後尾，我後尾。呀，應該是。無，伊個後尾。會啊。伊會 light 來啦。到 YouTube 的。哦哦，OK OK，嗱嗱嗱。無，後尾是攝來。喲。欸，你第一次 send 予我，閣無呢未？因為我放到 screen screen 較明嘛，毋是咩？無你 WhatsApp 我的啦，你無。哦，WhatsApp 無變，WhatsApp 伊伊 compress 了嘛。哈？這個位有，這個物件有看袂著。嗱，無這頭前這 seat 位坐了這人，這頭。啊。啊。有。你知蝦米來咯？上架開開開是毋是？無喙，伊無喙，伊無喙。伊是按呢款咬字的。啊！我上個是咬落來啊嘛，淡薄啦。啊，咬落來下一頭上個穿穿彼個。你有注意到無？你有注意到無？伊伊伊，我翕時吼是兩個 position 無相，是咧甲一鋪一鋪落去。哈哈，個頭前後尾。啊！我計袂相，我翕到時我計袂相信啊！到底我會會翕著這個物件？了，你是 passenger side 啊？因為一隻 balloon 吼，一個骨呢，你看到 highlight 哦，一個骨呢。嚇！你，oh shit! Boy, don't scare daddy like that, yo. 阿使咪看啦。 Boy, boy, the seagulls not. 我看唔到是誰，我我搞還是你講白雕咧，白雕咯，我看白雕布布的。我我掉了嗎？你講我白雕，你去白雕。我我我洗了，彼個是張網，這是座車內面，還是座車外口？我坐喺車內面翕的。我毋敢咯，坐我車外口翕。了，彼個車的 driver 就坐落去啊！你看啦。 OK，我會講 OK，接落去啦嚇。我會講，因為因因伊個到 KL 邊無遠啊嘛，所以我對伊，我對後我伊伊要入車內面咯，我對伊後尾咯。因為我彼陣時有想兩個辦法，一個是我絕對莫去插伊，第二個我是驚咩就，我是驚講環境有 accident。哦，你講伊對了樣，伊毋知啦。啊，我驚我 accident 啊，我驚我 accident。了，拄拄我直對伊後尾咯，了因為 flashlight，到後邊 flashlight 是會看到講，passenger 的人內面落坐一坐一人嘛，但係無看到這個物件，我知無？啊。下邊彼個物件是紅咁紅咁，就無去啊！你看啦。坐的就無去啊。啊，伊坐就無去啊咯。了到甲這個咱愛到嘉南坡邊咧，有位是愛出這個叫 Guthrie Highway 在往後佇倒。知知。這個我到順愛湖咯。啊，對，無到順愛湖有那一山，是毋是？較較懸的無山咧，呢。這個物件吼就呜，對，一走就山去。呀！只要無去，我看到，我無去啦。伊有看到，特別你看到是，伊是伊走的時，你是看到伊有身軀哦。有身軀的，按呢看呢，伊手。你等陣我被看，我伊伊毋是 Superman 的。你 frozen 哦，你 frozen 哦，你小英在 frozen。 OK 啊，我使一定當啊。講個。伊按呢看咯。因為我我我會無 frozen 去啊。納魯多，想講納魯多，納魯多。啊，像納魯多呢款咯。我被看到，我被看到，Oh my god！無阿咪伊手無舉起來，伊手是 just 下到邊啊，然後就一直坐起來，然後就去背起來，然後就。這這個都把 frozen 去啊，from 我我 side。 OK 啊，我嘅 side OK 啊。你奧迪都你做我看樣怎？你做你看是？係咪？我我我以前講過伊，按呢做背起來你看。哦，就就抱起來。啊！你抱起來啊？無無，我看到你一空。你看到好啦。我飛伊手大尾，伊但我但我但我佇班皮空無，就講我毋知。你看到愛做咧，愛愛愛做無個班皮空無，愛做咧 capture 物件到 cam camera 啦。好，好，好。自白。最好是班皮空無咯，毋毋是算膠膜會咯。咩做啦？我我毋知欲 save，我毋知欲 save 之後小英哦，我就想下，because 我欲 post 時我 post 啲到底 OK 我 save 啦，有影有影變來福建啊 save。你 post 啥物你寫掉去啦，因為我根本愛寫了，我感覺這個小英真無好咯。呀，啊無，按怎好啊？我欲 post 上 Instagram 嘅喎，我做 screenshot 嚟較好。無啦，你 post 啊，你就 post 啦。特別我未，我唔係啦，咪咪 post 啦。 OK，咩話？YouTube 就 show 啦嘛。 YouTube OK，我就 YouTube screenshot 了，我加下這個 Instagram 嘅。但是我當我收掉後，我就欲等個3禮拜、4禮拜後，我較趁 post 啦，但係我就收掉那久啦，所以我毋敢收。哦。你知影？because 我幾 episode 無放過嘛。哦。按怎好？當今亂的你 live 的誒，這煞無去啊？等我 try 過。Active speaker 我無去啊。我個 freeze 掉過咩？哦，active speaker 是咯，嗯，就 freeze 掉過。誒，無啊，我都我係算是 OK 啊，咁了就別人對叮當。我我並無去啊。啊，OK 啊，OK 啊，啊你就是。 OK，將我個 add 到啊，John。啊，來。了過了了事，OK，伊飛走就無事啊咯，彼個彼個 family 無事啊，我對對厝無事啊咯。了了，the next day 時候，我睏車睏夠啊，毋是講睏無夠，睏夠啊。我也興奮來來翕 selfie 時候，我這邊位啊，其實這個叫咩啊？遐啊。啊。啊。大家一個烏烏按呢款呢就烏粉按呢款呢就。哎喲，你看你有收掉你 selfie 哦？無無，你無你無收。誒，我睇唔啦。I mean, about Muslim 是講講，because 啊，佢佢是講啊，佢 bersujud 咧是說人嘅遐哦。啊？ I mean，真係真係河南人講講，我們人規節人 bersujud 嘛，所以 that's why 人嘅遐哦。 OK，bersujud 遐哦，彼個點吼，actually 啊，is makruh，makruh 意思是講啦，無需要的。無需要做予人看講，你 sujud to show off that you are actually alim。OK，我講的遐個吼是烏咯。OK，我我有有就 sorry 我 add 過啦嚇。咧伊會寫烏魚的，我這邊寫烏魚的哦。你想看咯，變做物件，個了袂好勢，本是真黑暗，真正真真正無順的你款啦。了後尾時，我就是聽一個 somebody really religious 的啦，伊講你是毋你生活吼，especially 上加是毋是做錯物件？咧因為講你困時時你通啊按怎，你看暗暝時通啊按怎，明明我對伊做這個，伊是叫我暗暝 before Maghrib before 日頭落山時，行啊里每日個就欲看八擺。了早起時咧，伊講你 try to 揣這個日頭第光的位啦吼，講你予你面照你日頭的啊物叫咩啊？ Ray 啊 direction。哦，啊。你我講 OK，先按呢款買會吼，我就你就我做，我就 naked 你知哦，我就 naked 也也徛到這個窗仔位，可以照咯，可以照照規身軀。Only within a day 呢嚇，within a day 呢嚇，這邊無去啊，無去啊。哦，你是講你是講逐擺你逐逐兜逐逐點翕著無翕著烏呢？遐。我直接響翕啊，selfie 翕翕，after 你 case 哦，翕是是翕 selfie 時啊，啊，這邊是一片烏的，伊毋是講烏甲規片啦，像個像個 grey color 呢款呢。哦。你換無相的 phone 哦？我用 vivo 來翕，OK，vivo 是第雄咧，你翕 selfie 啊。若假啊，蝦米 lubang 看袂著的啊，本是看著會糊按呢。所以 after 我用，會講咧你啦，你咩 Eiffel Tower？咩 tower？嚇，你你北京嘅啊？唔係唔係講啊，你你咪講我特我特我特登去位嘅，唔係講啊。係咪是咪講？我係劇卡嘅位嘅 office 來啊，咪講。你咪講大陸啦。按呢明按呢明顯，按呢明顯。你你免講大陸位本，你直頭講係係咩事發生？你免講大陸位，大陸直頭講講北京嘅係咩物件？凊彩大陸。我試咯，我去大陸，我講嘅伊個位嘅名啦。哦，你講了係啊？OK OK OK。講講上濟都個人講我無正常。唔要緊啊，你就本身無正常咧嘛，咱就明白啦。本來學見會會會夾變個啦是無正常。但係彼時我看，彼時我看就毋是講是做 reflection on the water，無奧迪多。嗯。我看伊，講啦，知啦。啊，咪咪講嘛。咪講。咪講啊！咪講咪講咪講。講講講講講。我我 client 有聽這個，哦，是咧福建的，哦哦，啊，我反正你 private 你講。好，按呢款了咯。哦，所以你小英，你你我無教，你小英，你小英好，你寄好還是條小英啊？你講翕這一張，這一張咧，有咧無的，你 delete 去，還是你一頭收掉個？你無？我無就愛愛 delete 了爾咯，我我出兩條呢，我出兩條呢，出兩條，予你較 clear 的，出兩個了 delete 去啊。哦。因為我你我無用 night mode 嘛。哦哦哦，所以你看到是有一個影本啊，特別你無看到那邊的啦。 OK，往目睭看咧較 clear，actually，往目睭看較 clear 啊。你你看到，逐擺你行彼個，你予阮看像小英。伊看出來，伊影佮你目睭看的有誠準呢，還是阮袂看著？something 袂看著？嗯，actually，其實英翕出來較較光。 Oh shit! Oh fuck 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 fuck! 我 double click 者，伊雙眼 zoom in 去，Oh my god！你講知毋知？我 double click 伊，你看伊呢，佢嚇死我！喲喲。哎呦！欸，你你笑咧下，你你笑我衰咧都有啲聲。啊，我笑啊！哦 my！欸，有白白毛欸！你看白白毛攏看著。毋是，彼個是 shadow 來。真有一轉啊！你看著，伊白白毛。哦，洗掉去。我死掉去啊！等我看我興奮者。耶耶，我閣看到別項物件就佇伊面的話。 John，咪佇咱咪講啊，我記你了。攏看到，攏看到，我 zoom in。唔敢看了，個你啊。我 try 欲看 surrounding，有看到別項物件，你知哦。但我係我 feel 到後尾有一個物件個，你知後尾。上一次，上一次面按呢款啦，白白。特別是看起來是伊個 cushion 的 headrest 誒。哦，彼個是 cushion 的 headrest 來，彼個啊，後尾是 cushion 的 headrest 來。但我無 focus 後尾啦，我是看頭前，頭前到二二個看後尾。哎呀，這是 driver seat 啊，driver 邊吼。 driver 邊，driver 邊。哦，邊哦，該邊。了，伊頭過看到伊頭，嚇咩物件？伊小英就愈笑 zombie 的是。無，你是出來，你是毛毛菇啊？咪好啊啦。係啦。了了，我看到哦，伊個伊有啥伊頭毛咯，伊像個 inflatable doll 呢。 Correct。哦，嗯嗯。所以我是，你所以實時我是用用放 balloon 可以坐那個小 cushion 的款嘛。我那個一坐是摸無去的。因為啊，伊個伊個啥無咪真的，伊鼻孔伊個無咪 definition 的鼻孔骨骨哈，特別伊遐有個只 shiny 喎，伊遐有只 shiny 咯就。伊 curve 起後尾是，特別你蹛頭前看下你，actually 我唔敢，我條只無翕啦。啊咩？你頭前冇看到啊？伊邊。我出來嗎？我出來。你無寫無翕小英？我就叫咯，笑啊！啊？然後妹妹出來看咧，我出來看我咧走入去咯。你看到伊面伊有畫沒有？啊！你看咯，一個漸漸咪無咪咪毛，你看咧，伊目睭都哇，你看啦來啦。哈哈哈！我有看到伊白白毛啊，你看。哇！你看我，白毛我看得到。我阿家阿家啦嚇。這個無咪看得到，這點無咪看，特別這點攏看到。This one 真平，因為我這未未啊，this one 看到白白毛。一陣啲畫掉，一畫掉一邊。哇！忝哦，你今日好見唔唔唔止愛講幾個數過要 drawing class 啊。有啊，一定到是毋是畫人看伊咧白白就塗跤的物件？哦。頂到會叫講印度的。To the left 淡薄。啊，看到。 To the left 淡薄個都白。我閣再未看過這個。哦。我閣再未看過這個都白了。哦，OK。嗱。哦哦，I know why, I know why. 哦哦哦哦，我講 sorry，較小，較快。我無你較看到，我未看到你 full screen 起來。未看到，較怪，哈哈哈。OK OK。所以是是象徵啊，小死人會會會紅公眼的啦。伊頭先看咧，真是小死人的面，特別邊看咧，好像 inflatable 啊，inflatable toy。無 inflatable 是按款的小死人的，會紅公眼，伊是伊是骨骨，款的伊無無 definition 無鼻孔無咩。伊有淡薄下下，但係伊是啊，搖按落去了的。啊哈。哎喲，欸，你是舉起來，予我看過一道，那我無你當今你閣在 live 就對啊，你會小英。伊邊。按呢款的吼。啊。啊。無啦，伊目睭無呢雄啦，伊目睭是像夾嘟夾嘟那款啦，我是阿加加學的嘛。啊哈哈。但係伊喙細細个。哦，OK 啊，OK 啊。哇！哦，boy，哎呦，我飛過去看到阿 boy 看我，阿 boy 喊我，阿 boy 喊弟弟，有幾若刀呀，你，我屎流出來，後尾去共我切。食伊來切啊！ You want to come up 啊？Want to come up or not? Yeah, OK 啊，這禮拜咧。阿張阿張，sorry sorry，啊阿孫啊，啊是像甲我怎麼講的咯，啊是感覺著運行咪吼。啊。對，按呢辦法做咧有有幫助的。做咩做咩？哦，個日頭，你是講早起日頭啊？日頭起的所在，啊個7點幾、8點幾，迄種黃的所在，啊早起盡量我是 naked 啦，還是下咧河裏面嗬，是可以照照甲照照你講。愛落頭久。到到你未懂啦，咪我回答啦，啊個十分鐘你講咯。阿 John 阿 John。我都阿妹厝有 fans 伊 naked 本無人習慣。不不不，我唔是，我一頭咁是到啲後尾喎，我一頭到啲頭整大妹。喂喂，大妹是向伊向東的嘛？向東向。好啊，好啊。所以我特別去，特別我規家老人個人對面人個人看到我個了，特別我你講面，你講面無穿衫。袂使，要緊就是要面就要照到。喏，你看，你包一 paper bag 吼，然後你頭下會吼加地卡，你面咧冚掉，你都無清楚，你徛在遐搖無人知咯。不要，你不要叫我迄個 paper bag 冚掉，我咕咕叫的就會啊。欸，這人是 yellow face lady。 yellow face lady 嘛是袂使講哦。袂使講嚇，袂使講。袂使講。啊，OK OK，感謝啊，感謝啊，這禮拜才刺激我講兩集哇，當你欲。咱就欲等候我做做 episode 誒 outro intro 者。OK，各位聽眾，這禮拜我哋講到一邊線啊嚇，真驚鬼故事。我人啊特別嘉賓咧，這個禮拜咧是毛毛菇啦，嗯，啊個獨白啦，講真驚鬼故事我聽啦，啊，迪家基奧迪都看電話，了閣有走走起來杜杜驚。了閣有490，閣有阿韓。 Hello，誒，無是，拜拜。有啊，我 miss 著人哦。袂使講。啊，袂使講著。應該狗。有人狗啊！你聽，你聽到狗聲咩？你聽到狗聲咩？貓呐貓對。就馬本有加達布魯啊，是毋是？加達布魯嚇對對，加達布魯頭頭先是。哦。狗無了。我無聽到狗聲，你有啊？貓有啦。哎呦，貓，Kitty。我未看到。本嚟啊。無啦，得落狗。個都白嘅貓。狗本嚟，係咪？哦。以前咧阿母伊是啥驚，佢驚佢驚，伊淡薄本嚟。有啊，啊啊啊！我聽到狗吠。哦，聽到。冚咧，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 冚咧。冚咧，冚咧啊！OK，咱講翻嚟話題是啊，另外一個。等陣，等陣，我哋特別嘅咩事，就怎麼 remind 過啊？毛毛菇啊啊！個嘟巴，個嘟巴，袂使講，你家己奧迪都，加達布魯，四百九，毛毛菇講嘅啊，我鹹甜，我鹹甜，阿韓。OK，感謝阿各位聽眾收聽，下禮拜再見，拜拜。拜拜。拜拜。拜。拜拜。個 online 個咩？on air 個咩？我我啦，下你使講你個數啊。 YouTube 啊，你唔知 close YouTube 咩？一看 click 這邊 click 那邊。啊，未 close 過，啊未過。 Ketupat later offline talk about your client place ghost story。等陣，等陣，等陣，我我 intro，我 intro 啦，咪插咪講過啊，哥哥，我 intro 咪講，未了，未了。啊，等陣，嗯。各位聽眾，閣再歡迎落來，倒轉來收聽邊个學見的節目。這個頂一禮拜，我講袂了幾個故事，這禮拜接落去聽幾個故事。等陣，等陣，閣一個。各位，三個。哥。大家，大大家。 Hello。 In, breathe out, breathe in, breathe out。 OK，等陣。各位聽眾，這禮拜我人講到一邊先，因為我人講隻鬼，講隻長的鬼故事，我攏欲倒轉來聽。閣拄擺講的真吉利的小英的故事，閣有小英看到伫後尾，攏特別倒轉來，下禮拜倒轉來收聽。我當然接入去聽。欸，但我是做 outro 是 intro 這是？哦，outro outro。我就變老母了。這小這小做，攏是都對來收聽，下禮拜聽聽閣拄擺，你個予我看咧幾個小英的誒誒誒誒誒小英。幾個小英的小英。了我做了下，等下 intro 講一下。OK，我 usually 做 outro 先，唔真正做 intro 先。OK，alright，了。這是鬼故事，這是 comedy。 OK，等陣等陣，閣有啊，我做當欲看 YouTube 咧，表 YouTube 的邊 YouTube。OK，YouTube 的位呢，當今攏到頂一禮拜，若是攏聽鬼的故事呢，到到佇頂一禮拜 episode 就正聽 miss 掉去。然後這邊呢，就是頂，你欲 subscribe，你訂 subscribe 正正是，誒，你逐擺有鬼的故事。逐擺有錄音時，你訂你整的一直通知你啊，訂 subscribe 訂你整，拜。